بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 87 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭގެ ޕްރޮގްރާމުގަ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފައި އެބަވޭ. ވަގުތު ތަންދިން މިންވަރަކުން މި ސުވާލުތަކަށް ޖަވާބު އެރުމަށް މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަ ވެސް ދަންނަވާލަން. އަދި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް އަބަދުވެސް ސުވާލު ހުށަހެޅުމުގެ ފުރުޞަތު ވެސް ހުޅުވާލެވިފައިވާ ވާހަކަ ވެސް ދަންނަވާލަން. މިރޭގެ ޕްރޮގްރާމުގަ އަޅުގަނޑާއެކު މި ބައިވެރިވެދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝޭޚް، މިރޭ މި ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ މިއޮތީ، ވުޟޫ ކުރާ އިރު، ކަންފަތުގަ ފެން ފުހޭ އިރު، ދެ ކަންފަތުގަ އެކީހެން ފެން އެބަ ފުހޭ. ރަނގަޅު ގޮތަކީ މީތޯއޭ ނުވަތަ ވަކި ވަކިން ފެން ފުހުންތޯއޭ ރަނގަޅު ގޮތަކީ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ދެ ކަންފަތުގަ ފެން ފުހުމުގަ އެންމެ ރަނގަޅީ ދެ ކަންފަތުގަ އެއްކޮށް ފެން ފުހެލުން. އެއީ ﷲގެ ނަބިއްޔާގެ އަރިހުން އެކަން އެގޮތަށް ސާބިތުވާތީވެ. އެކަލޭގެފާނު ބޮލުގެ އިސްތަށިފުޅުގަ ފެން ފުއްސެވި. ކީރިތި ޤުރުއާނުގަ ވުޟޫގެ އާޔަތުގަ އިނީ، وامسحوا برءوسكم. ތިޔަބައިމީހުން ބޯތަކުގަ ފެން ފުހޭށޭ. ބޯތަކުގަ ފެން ފުހޭށޭ. ދެން ޤުރުއާނުގަ ނެތް ކަންފަތުގަ ފެން ފުހޭކަން އަންގަވާފައި. އޭގަ އިނީ ޙަދީޘްގަ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، الأذنان من الرأس. ދެ ކަންފަތް ހިމެނިގެން ވަނީ ބޮލުގެ ބައެއްގެ ގޮތުގައޭ. ބޮލުގެ ބައެއްގެ ގޮތުގައި. ﷲ އެނީ ބޯތަކުގަ ފެން ފުހެން އަންގަވާފަ. އެހެންކަމުން ބޯތަކުގެ ފެން ފުހުން ފުރިހަމަވެގެން ދާނީ ދެ ކަންފަތުގަ ވެސް ފެން ފުހުނީމާ. ދެން ﷲގެ ނަބިއްޔާ އެކަން ކުރައްވަން ދަސްކޮށްދެއްވި ގޮތަކީ ހަމަ އެ ބޮލަށް އެ ނެންގެވި ފެންފޮދު، ބޮލުގެ ފެން ފުއްސެވުމަށްޓަކާ އެ ނެންގެވި ފެންފޮދު. އެކަލޭގެފާނު އިސްތަށިފުޅުގަ ފެން ފުއްސެވީ އެ ނިއްކުރިފުޅު މަތިން ފެށިގެން ގޮސް، ބޮލުގެ ފުއްކިބަފުޅާ ހަމަޔަށް ދެ އަތްޕުޅު މި ގެންދެވީ ފުރަތަމަ. ދެން އަނެއްކާ އެ ހިސާބުން އަތް ނައްޓުވާ ނުލައްވާ، އަލުން އެ ފެއްޓެވި ހިސާބަށް ދެ އަތްޕުޅު އަނެއްކާ މި ގެންނަވަނީ. ދެ އަތްޕުޅު ގެންނަވަނީ، ގެންނަވާފަ ހަމަ އެ ދެ އަތްޕުޅުން އެ އަތުގަ ހުރި ތެތްކަމުން ދެ ކަންފަތްޕުޅުގަ އެކަލޭގެފާނު ފެން ފުއްސަވާލެއްވީ. އިތުރު ފެން ފޮދެއް ނުނަންގަވާ. ދެން އޭގަ ބައެއް ރިވާޔަތްތައް އެބަހުރި، އެކަލޭގެފާނު ކަންފަތަށް ވަކިން ފެން ނެންގެވި ވާހަކަ ވެސް. ބައެއް ރިވާޔަތްތަކުގެ ވަރި ކަމުގެ އެންމެ ޞައްޙަ ރިވާޔަތުގައި ހަމަ ބޮލުގެ ފެން ފުހުނު އެ ފެން ފޮދުން ދެ ކަންފަތުގަ އެއްކޮށް އެކަލޭގެފާނު ފެން ފުއްސަވާލެއްވި ވާހަކަ. ދެން އޭގަ ދެގޮތް ވެސް ރަނގަޅު މައްސަލައެއް ނޫން. އެއީކީ ޞައްޙަ ވާނެ. އެއީ ދެ ކަންފަތުގަ ވަކިން ފެން ފުހުނަސް. ދެ ކަންފަތުގަ ވަކިން ފެން ފުހުނަސް މައްސަލައެއް ނެތް. ދެ ކަންފަތަށް ވަކިން ފެން ނަގާގެން، ވަކިން ފެން ފޮދަކުން ދެ ކަންފަތުގަ ފެން ފުހެލިޔަސް މައްސަލައެއް ނޫން. އެއީކީ އެހެން ނަމަވެސް އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ އެއީ ދެން ކޮންމެ ގޮތެއް ވެސް ﷲގެ ނަބިއްޔާ އެކަލޭގެފާނުގެ ޢަމަލުފުޅުން ދެއްކެވި ގޮތް، އެއީ އެންމެ ރަނގަޅު ގޮތް. އެކަލޭގެފާނު އެއްފަހަރު ފުއްސެވީ ހަމަ އެގޮތަށް ބޮލަށް ނެންގެވި ފެން ފޮދުން، ދެ ކަންފަތުގަ ވެސް ހަމަ އެއްކޮށް އެކަލޭގެފާނު ފެން ފުއްސަވާލެއްވީ. އެއީ ޝަހާދަ އިނގިލި ކަންފަތުގެ އެތެރޭގަ އަދި ބޮޑުވާ އިނގިލި ކަންފަތުގެ ބޭރު ފުށުގަ. އާދެ. ދެން މި ސުވާލަކީ، މީހަކާ މެދު ރުޅިވެރި ކަމާ ނަފްރަތު އުފެދިއްޖެ ނަމަ، މީ ފާފަވެރިވާނެ ކަމެއްތޯއޭ؟ އަދި އެމީހަކު ކުރާ ހެޔޮ ޢަމަލުތަކަށް މިކަމުން އަސަރު ކޮށްފާނެތޯއޭ؟ އަދި ކުރެވިފައިވާ ހެޔޮ ޢަމަލުތައް މިކަމުގެ ސަބަބުން ބާޠިލުވެގެން ހިނގާދާނެތޯއޭ؟ އާދެ، މީހަކާ މެދު ރުޅިވެރިކަން އުފެދިއްޖެ ކަމުގަ ވާ ނަމަ، އެކަން އޭނާ އިޞްލާޙް ކޮށްފުމަށް ދާންދެން، އޭނާގެ ޢަމަލުތައް ހުއްޓިފަ ހުންނާނެ. މާނަޔަކީ، ޢަމަލުތަކެއް ނުވެ އުފުއްލެވޭނެ، އެކަން އޭނާ ސާފު ކޮށްފުމަށް ދާންދެން. އެކަން އޭނާ ސާފު ކޮށްފުމަށް ދާންދެން. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، ޢަމަލުތައް އުފުއްލެވޭ ދުވަސްތަކާ ބެހޭ ގޮތުން، އެ ޢަމަލުތައް އެ ދުވަސްތަކުގަ އުފުއްލެވޭނެ ކަމަށް. އެހެން ނަމަވެސް، ރުޅިވެރިކަމެއް، ޙަސަދަވެރިކަމެއް އޮންނަ ދެމީހުންގެ ޢަމަލުތައް ފިޔަވާ، އެމީހުންގެ ޢަމަލުތައް ހުއްޓިފަ ހުންނާނެ، އެމީހުން ޞުލްޙަ ވެއްޖައުމަށް ދާންދެން. ހަމަ އޭގެ ތެރެއިން ހިމެނިގެން ދާނީ، އެ ރުޅިވެރިކަމެއް ނުވަތަ ޙަސަދަވެރިކަމެއް މީހަކާ މެދުގަ ހިތުގަ އޮންނަ މީހާވެސް. ދެން އޭނާގެ ޢަމަލުތައް އެބަ ބާޠިލުވެސް ވޭ ބައެއް ފަހަރު. ބާޠިލުވެސް ވޭ އެކަމުގެ ސަބަބުން އެކަން މާ މައްޗަށް ގޮސްފި ކަމުގަ ވާނަމަ، އެކަން ބާޠިލުވުން އެކަށީގެން ވޭ އޭނާގެ ޢަމަލުތައް. އެ ސަބަބަކީ، ޙަސަދަވެރިކަމާ ބެހޭ ގޮތުން ވެސް އެބައިންތަ އައިސްފަ، إياكم والحسد فإن الحسد يأكل الحسنات كما تأكل النار الحطب. ތިޔަބައިމީހުން ހަސަދަވެރިކަމުން ރައްކާތެރިވާށޭ. އެހެނީ ހަސަދަވެރިކަމަކީ މީހާ ކުރާ ހެޔޮ ޢަމަލުތައް ކާލާ އެއްޗެކޭ. އެއީ އަލިފާން ދަރު ކާލާ ފަދައިން. އަލިފާން ދަރު ކާލާ ފަދައިން. އެމަ ހެޔޮ ޢަމަލުތައް ބާޠިލު ކުރާ ކަންތައްތައް އެ ހުންނަނީ އެ ރުޅިވެރިކަމުގެ ސަބަބުން. އެ ކަންތައްތަކުގެ ސަބަބުން މީހާގެ ޢަމަލުތައް އެބަ ބާޠިލުވޭ. އެ ކަމުގެ ތެރެއަށް އެބަ ވަދެ ބައިވަރު ކަންތައްތައް. ރުޅިވެރިކަން، ހަސަދަވެރިކަން، ޣީބަ ބުނުން، ނެތިމޮށުން، ދެބައޮޑުވުން، މި ބާވަތުގެ ބައިވަރު ކަންތައްތައް އެބަ ވަދެ އޭގެ ތެރެއަށް. މި ކަންތައްތަކުގެ ސަބަބުން ޙަދީޘްތަކުގަ އައިސްފަ އެހެރީ، އެ ކަން ކުރާ މީހާ ނުވަތަ އޭގެ ތެރޭގަ އުޅޭ މީހާ، އޭނާ ސުވަރުގެއަކަށް ނުވަންނާނެ. ސުވަރުގެއަކަށް ނުވަންނާނެ. ހަމަ އެފަދައިން ރަޙިމުގެ ގުޅުން ކެނޑުން. މިހިރީ ސުވަރުގެ މީހާ މަޙްރޫމް ކުރާ ކަންތައްތައް. ޙަޤީޤަތުގަ ސުވަރުގެ މަޙްރޫމް ކުރާ ކޮންމެ ކަމަކީ އެ މީހާގެ ހެޔޮ ޢަމަލުތައް ބާޠިލު ކުރާ ކަންތައްތައް އެ ހުންނަނީ. އެހެންމާ އެ ކަންތައްތަކުން އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ. އެ ކަންތައްތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދީންވެރިކަމަށް، އީމާންތެރިކަމަށް ވަރަށް ބޮޑަށް ފުށުއަރައިގެން ދާނެ. އޭގެ ސަބަބުން ހީނަރުކަން އައިސް އަންނާނެ. އެ ކަންތައްތައް އަޅުގަނޑުމެން ހިތުގަ ބަހައްޓާފަ ހުންނަ ކަމުގަ ވެއްޖިއްޔާ. އެހެންމާ އެ އިސްލާމީ ވެއްޓެއް ގާއިމް ކުރުމަށްޓަކާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ، لا تباغضوا ولا تحاسدوا ولا تدابروا ولا تنابزوا وكونوا عباد الله إخوانا. ތިޔަބައިމީހުންގެ އެކަކު އަނެކަކަށް ރުޅިވެރި ނުވާށޭ، ހަސަދަވެރި ނުވާށޭ، ވަލާ، ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް ޖާސޫސު ނުކުރާށޭ. މި ބާވަތުގެ ކަންތައްތައް އެހެރީ މަނާ ކުރައްވާފަ. އެއީ އިސްލާމީ އުޚުއްވަތްތެރި މުޖުތަމަޢެއް ޤާއިމު ކުރުމަށްޓަކާ އެ ކަންތައްތައް އެހެރީ މަނާ ކުރައްވާފަ. އެ ކަންތައްތައް އަޅުގަނޑުމެން ހިތުގަ ބޭއްވީމާ، އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޢަމަލުތަކަށް ވެސް ބުރޫއަރާނެ. ޢަމަލުތައް ބާޠިލުވުން ވެސް އެކަށީގެންވޭ. ހަމަ ބާޠިލު ވާނެ ހަމަ ބައެއް ކަންތައްތަކުން. އެހެރީ ޙަދީޘްތައް އެކަމަށް ދަލީލު ކުރާ. ހަމަ އެފަދައިން އޭނާގެ ޢަމަލުތައް ނޫފުލި ހުއްޓިފަ ހުންނާނެ. އޭނާ އެކަން ރަނގަޅުކޮށްފުމަށް ދާންދެން، އޭނާގެ ހިތް ސާފުކޮށްފުމަށް ދާންދެން. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ކުޅިވަރު ކުޅެގެން ލިބޭ ކާމިޔާބީއާ ގުޅިގެން މީހުން ޝުކުރުވެރިވުމުގެ ގޮތުން ޝުކުރުގެ ސަޖިދަ އެބަ ޖަހައޭ. މިއީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އާދެ، ކުޅިވަރަކީ އެއީ އެ ކުޅިވަރުގެ ތެރޭގަ ޝަރުޢީ ކަމަކާ ޚިލާފު ކަންތައްތަކެއް ނުހިމެނޭ ކަމުގަ ވަންޏާ، އެއީ މުބާޙު ކަންތައްތައް، އެއީ ހުއްދަ ކަންތައްތައް އެއީ. ދެން އޭގެ އެބަ ހުރޭ ދެން ދުނިޔަވީ އުފަލަށްޓަކާ ބައެއް ކަންތައްތައް އެބަ އޭގަ ޝާމިލުވެގެން އެބަ ދޭ. ކުރިން ވެސް ދެންނެވި ފަދައިން ޝަރުޢީ ކަމަކާ ޚިލާފުވާ ކަހަލަ ކަންތައްތަކެއް އޭގެ ތެރޭގަ ނުހިމެނޭ ކަމުގަ ވެއްޖިއްޔާ، އެ ކަންތައްތައް އެއީ ދެން ހުއްދަ. ދެން އެ ދުނިޔަވީ އުފާތައް ވެސް އެބަ ހުރި އޭގަ. ދުނިޔަވީ އުފާތަކުގެ މައްޗަށް ވެސް އޭނާ ޝުކުރު އަދާކުރުން ހަމަ ރަނގަޅު މައްސަލައެއް ނޫން އެއީކީއެއް. ޝުކުރުގެ ސަޖިދަ ވެސް ކުރެވިދާނެ. އޭނާ އެ ކުޅިވަރުން މޮޅުވީމާ، އެއީ އޭނާއަށް ލިބުނު ރަޙްމަތެއް ކަމުގަ ބަލާ، އޭނާ ޝުކުރުގެ ސަޖިދަ ކުރުމަކީ މައްސަލައެއް ނޫން އެއީކީއެއް. މައްސަލައެއް ނޫން އެއީކީއެއް. އެއީ ހަމަ ދުނިޔަވީ ކަންތައްތަކަށް ވެސް ހަމަ އަޅުގަނޑުމެން ﷲ އަށް ޝުކުރު އަދާ ކުރެވޭނެ. ދުނިޔަވީ ކަންތައްތަކުގެ ކާމިޔާބީތައް ވެސް ހަމަ ﷲ ދެއްވާ އެއްޗެއް އެއީ. އެހެންމަ އެކަމުގެ މައްޗަށް އަޅުގަނޑުމެންނަށް ޝުކުރު އަދާ ކުރެވޭނެ، މައްސަލައެއް ނޫން އެއީ. ދެން އޭގެ ތަފްސީލަށް އަޅުގަނޑުމެން ދާ ކަމުގަ ވެއްޖިއްޔާ، ދެން ކުޅިވަރުތައް އާންމުކޮށް މި ހުންނަނީ އޭގެ ތެރޭގަ ޝަރީޢަތުގެ ޝަރުޢީ ކަންތައްތަކާ ފުށުއަރާ ވަރަށް ގިނަ ކަންތައްތައް އެބަ ހިމެނޭ އޭގެ ތެރޭގަ. ދެން އެ ކަމުގެ މައްޗަށް މިސާލަކަށް އަޅުގަނޑުމެން މުސްލިމު ވަގުތުތައް ބޭކާރު ކޮށްލުން އެއީ އެއްގޮތަކަށް ވެސް އެކަށީގެންވާ ކަންތައްތަކެއް ނޫން އެއީކީއެއް. އެ ކަންތައްތަކުގެ ތެރޭގަ ޝަރުޢީ ކަންތައް ޚިލާފު ކަންތައްތައް ހުރެއްޖެ ކަމުގަ ވާނަމަ، ދެން އެ ކަންތައްތަކުގަ މީހާ މަޝްޣޫލުވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެނގޭ އެބަވާ ކަންތައްތައް، ދީނީ ކަންތައްތަކާ މީހާ ދުރަށް ދިޔުމާ، ދީނީ ވާޖިބާތްތަކަށް ފަރުވާ ކުޑަ ކުރެވުމާ، މި ބާވަތުގެ ބައިވަރު ކަންތައްތައް އެބަ ނިކުމޭ އޭގެ ސަބަބުން. އެހެންމާ އެ ކަހަލަ ކަންތަކަށް ފުށު ނާރާ ގޮތަށް ރޭ މުސްލިމުން ކަންތައްތައް ކުރަން ޖެހޭނީ ކުރިޔަސް. ދީނީ ވާޖިބާތްތަކަށް ފުށުއަރައިގެން ނުވާނެ. އަޅު ކަންތައްތަކަށް ފުށުއަރައިގެން ނުވާނެ. އެ ކަންތައްތަކުގެ ސަބަބުން. އެ ކަންތައްތަކުގެ ސަބަބުން އެ ކަންތަކަށް ފުށުއަރާ ކަމުގަ ވެއްޖެ މައްސަލައެއް އެއީ. މައްސަލައެއް އެއީ. މުސްލިމުގެ ގޮތުގަ ތިބެ އެ ހުރިހާ ކަންތައްތަކުގެ ތެރެއަށް ވަދެ އަޅު ކަންތައްތަކާ ވެސް ދުރުވެ، އަޅު ކަންތައްތަކަށް ފަރުވާ ކުޑަ ކުރެވި، ރައްކާތެރިވާން ޖެހޭ ކަންތައްތައް އެ ހުންނަނީ. އެހެންމާ އެ ގޮތަށް އެއިން ކަމަކަށް ފުށު ނާރާ ގޮތަށް މައްސަލައެއް ނޫން އެއީކީ. އެ ކަންތައްތައް އުގެ މައްޗަށް އުފާ ފާޅު ކުރުމާ، ނުވަތަ އެ ކަހަލަ ކަންތައްތައް ބެލުމާ، އެ ކަންތައްތަކަށް ހާޒިރުވުމާ، ނުވަތަ އޭގަ ޝާމިލުވުމާ، އެ މައްސަލައެއް ނޫން އެއީކީއެއް، އެ ކަންތައްތަކާ ފުށުއަރާ ކަމެއް އޭގެ ތެރޭގަ ނުހިމެނޭ ކަމުގަ ވާނަމަ. އާދެ. ޝޭޚް، ދެން މި މައުޟޫގަ މި ހަމަ މި ދުވަސްވަރަކީ މި ފުޓުބޯޅައިގެ ދުވަސްވަރު ކަމަށް ވާތީވެ، ބައެއް ބޭފުޅުން އުފައްދަވާ ސުވާލެއް މި ދަނޑުތަކުގަ މިސާލަކަށް މި ސަޖިދަ ޖަހާއިރުގަ މުސްލިމުން ނުވަތަ މުސްލިމުންގެ ޓީމުތައް ދެއްތޯ، ވަރަށް ގިނަ ބޭފުޅުން މި ތިއްބަވަނީ މި ހަމަ އަނެއް ސޯޓު ބުރި ދެއްތޯ ތުރުކުރައްވައިގެން މި ކަކުލަށްވުރެސް މައްޗަށް މި ހުންނަނީ. އެމާ އައުރަ ނިވާވެސް ނުވެއެއްނު ހެއްޔޭ؟ އެހެންވީމާ ކިހިނެއްހޭ ވާހަކައަކީ ސަޖިދަ ކުރަނީއޭ ދޯ؟ އެގޮތަށް އެކަމާ މެދުގަ ވަރަށް ބޮޑަށް މި ސުވާލުވެސް އުފެދޭ، ބަހުސްވެސް ކުރެވޭ ހަމަ ސޯޝަލް މީޑިއާގަވެސް. ކިހިނެއްތޯ މި ކަމާ ބެހޭގޮތުން ވިދާޅުވާނީ؟ އާދެ، އަސްލުގަ އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ އެ އައުރަ ފިރިހެނާ ނިވާ ކުރަން ޖެހޭ ހިސާބު ނިވާ ކޮށްގެން އެކަން ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތް އެއީ. ދެން ޝުކުރުގެ ސަޖިދަޔަކީ އެއީ އޭގަ ގިބްލައެއްވެސް ޝަރުތު ނުވާ ކަމެއް، އަދި ވުޟޫއެއް ޝަރުތު ނުވާ ކަމެއް ކަމުގަ ވާތީވެ، ބޮޑު އައުރަ ނިވާވެފަ ހުރެއްޖެ ކަމުގަ ވާ ނަމަ، އެއީ ހުއްދަ އޭނާއަށް. ބޮޑު އައުރަ، ބޮޑު އައުރައޭ މި ކިޔަނީ ފިރިހެނާގެ ހަމަ ނިވާ ކުރަން ޖެހޭ ގުނަވަން ދެ ފަރާތް، ދެ ދޮރު ނުވަތަ އެ ހިސާބު ނިވާ ކުރެވިފަ ހުރެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، ޝުކުރުގެ ސަޖިދަ ހުއްދަވާނެ. ޝުކުރުގެ ސަޖިދަ ހުއްދަވާނެ. ދެން މިސާލަކަށް ކަކުލާ ގުނަވަނާ ދެމެދުގަ، މާނަޔަކީ ފައިގެ މާކަޅުވާ އެ ކަޝްފުވުން. އެ ދެން ކޮންމެ ގޮތެއް އާންމުންގެ ތެރޭގަ ކަޝްފުކޮށްގެން އުޅުން އެއީ މަކުރޫހަ ނުވަތަ މުރުއްވަތްތެރިކަމާ ޚިލާފު އެކަންތައް. އެކަމަކު އެއީ ޙަރާން ކަމެއް ނޫން އެއީކީ. ޙަރާން ކަމެއް ނޫން އެއީކީ. ސަބަބަކީ ﷲގެ ނަބިއްޔާގެ ފަރާތްޕުޅުން އެކަން ސާބިތުވޭ އެބަ ބައެއް ފަހަރު އެކަލޭގެފާނު މާކަޅުވާފުޅު އެކަލޭގެފާނު ބައެއް ބޭކަލުންނަށް ފެންނަ ގޮތަށް ކަޝްފު ކުރެއްވިކަން. އެހެންވީމާ، އެގޮތަށް އެކަލޭގެފާނު އެއްފަހަރު ނަމަވެސް ނުވަތަ ދެފަހަރު ނަމަވެސް ކުރައްވާފަ ހުރެއްޖިއްޔާ، އެކަން ދެން ޙަރާމް ކަމަކަށް ދަލީލެއް ނުކުރާނެ. ދެން އެންމެ ބޮޑު ވަރަކަށް ބުނެވޭނެ މަކުރޫހައޭ. މަކުރޫހައޭ. ދެން މުރުއްވަތްތެރިކަމާ ޚިލާފޭ ކަންތައް އެގޮތަށް ބުނެވޭނެ. އެހެންމާ ޝުކުރުގެ ސަޖިދަ ކުރެވޭނެ ސޯޓު ލައިގެން ވެސް. މައްސަލައެއް ނޫން އެއީކީއެއް، ޙަރާމެއް ނޫން، މަކުރޫހައޭ އަޅުގަނޑުމެން އެންމެ ބޮޑު ވަރަކަށް ބުނެވޭނެ ނުވަތަ މުރުއްވަތްތެރިކަމާ ޚިލާފޭ އެގޮތަށް ބުނެވޭނެ. އާދެ. ދެން މި ސުވާލަކީ، ފިހާރާގަ އެއްޗިހީގެ އަގު ކަނޑައަޅާފަ ހުއްޓާ، ވެރިފަރާތަށް އެކި މީހުންނަށް އެކި އަގުގަ ފިހާރާގަ ހުންނަ އެއްޗިހި ވިއްކިދާނެތޯއޭ؟ އެއްބަޔަކަށް އަގު ބޮޑުކޮށް، މި އަނެއްބަޔަކަށް އަސްލުގަ އަގުގަ، އަސްލު އަގުގަ އަނެއްބަޔަކަށް ނުވަތަ އެއްބަޔަކަށް އަގު ބޮޑުކޮށް މިގޮތަށް ވިޔަފާރި ކުރުން ހުއްދަވާނެތޯއޭ؟ އާދެ، ވިޔަފާރި ކުރުމުގަ އަގު ކަނޑައެޅުން އެއީ އެ ވިޔަފާރި މުދަލުގެ ވެރިފަރާތުގެ އިޚްތިޔާރުގަ އޮތް ކަމެއް އެއީ. އެ އިޚްތިޔާރުގަ އޮތް ކަމެއް އެއީ، އޭނާއަކަށް ވަކި ގޮތަކަށް ނެތް އަންގަވާފައެއް ވަކި މިންވަރަކަށް އަގު ކަނޑައަޅާށެކޭ. ދެން މިސާލަކަށް އެކި މީހުންނަށް އޭނާ އެކި އަގުގައި ގޮތަށް ވިއްކީމާ، އެ މީހުންގެ ހިތްތަކުގަ އޭނާއާ މެދުގަ ނަފްރަތްތެރިކަން އުފެދިގެން ހިނގާދާނެ. މީހުންގެ މެދުގަ އޭނާއާ ދޭތެރޭގަ އޮންނަ އިތުބާރު ގެއްލި ނުވަތަ އޭނާއާ ދޭތެރޭގަ ނަފްރަތްތެރިކަން އުފެދިގެން ހިނގާދާނެ. ނުވަތަ އެކަމަކީ އިޙްސާންތެރިކަމާ ޚިލާފު ކަމެއްކަމުގަ ވުން އެކަށީގެންވޭ. އިޙްސާންތެރިކަމާ ޚިލާފު ކަމެއްކަމުގަ ވުން އެކަށީގެންވޭ. އެހެންމާ އެ ބާވަތުގެ ކަންތައްތައް އެންމެ އަދުލުވެރި ގޮތުގަ ކުރީމާ، އޭނާއާ ދޭތެރޭގަ މީހުންގެ އޮންނަ އިތުބާރު ރަނގަޅުވެ، އޭނާއާ ދޭތެރޭގަ ގަންނަން އަންނަ މީހުންގެ ހިތްތަކުގަ އޮންނަ ގުޅުން ރަނގަޅުވެ، އެ ކަންތައްތައް ވެގެން އެބަ ދޭ. އެއީ އަމާނާތްތެރިކަމުގެ ތެރެއިން އެކަން ވެގެން ދާނީ. ވިޔަފާރިވެރިޔާގެ އަމާނާތްތެރިކަމުގެ ތެރެއިން އެކަން ވެގެން ދާނީ. އެ އަދުލުވެރިކަމުގަ އެކަން ކުރީމާ. މާނައަކީ ހުރިހާ އެންމެންނަށް އެކަން އެއްވަރަކަށް ހަމަހަމަ ގޮތުގަ އެކަން ކުރީމާ، އަދުލުވެރިކަން ވެގެން ދާނީ އަމާނާތްތެރިކަމުގެ ތެރޭގަ. އެ ވިޔަފާރިވެރިޔާ، އަމާނާތްތެރި ވިޔަފާރިވެރިޔާ އެވަރަށް މާތް ކުރައްވާފައިވާ މީހެއް ހަގީގަތުގަ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، التاجر الأمين مع السفرة الكرام البررة. އަމާނާތްތެރި ވިޔަފާރިވެރިޔާ އޭނާ ޤިޔާމަތްދުވަހުގަ ވާހުށީ ވަޙީ ލިޔުއްވާ މާތް މަލާއިކަތް ބޭކަލުންނާއެކުގައޭ. التاجر الأمين مع السفرة الكرام البررة. މާތް ވަޙީ ލިޔުއްވާ މާތް މަލާއިކަތް ބޭކަލުންނާއެކުގައި އޭނާ ވާހުށީ. އެމަ ވަރަށް މާތް މީހެއްތާ އެއީ. އަމާނާތްތެރި ވިޔަފާރިވެރިޔާ އޭނާއަކީ ވަރަށް މާތް މީހެއް ހަގީގަތުގައި. އަމާނާތްތެރިކަމުގެ ތެރެއިން ހިމެނިގެން ދާނެ އޭނާ އެގޮތަށް އެ ކަމުގަ ހަމަހަމަކަން ގެންގުޅުނީމާ. އެ ކަން އެކި މީހުންނަށް ތަފާތުކޮށް އެކަން ކުރީމާ، އެއީ އޭނާ އެ އަމާނާތްތެރިކަމާ ފުށުއަރާ ކަމެއް އެއީ. އަމާނާތްތެރިކަމާ ފުށުއަރާ ކަމެއް، އަދުލުވެރިކަމާ ފުށުއަރާ ކަމެއް އެއީ. އޭގެ ސަބަބުން އޭނާގެ ވިޔަފާރިއަށް ހީނަރުކަން އައުން ވެސް އެކަށީގެން ވޭ. ހަމަ އެފަދައިން ގަންނަން އަންނަ މީހުންގެ ހިތްތަކުގައި އޮންނަ އޭނާ ދޭތެރޭގަ ދެކޭ ދެކުމަށްވެސް ފުށު އެރުން އެކަށީގެން ވޭ އޭގެ ސަބަބުން. އެހެންމާ އެކަން އެންމެ އަދުލުވެރި ގޮތުގަ ކުރުން އެއީ އެންމެ އެދެވިގެންވާ ގޮތަކީ. ދެން ކުރިން ވެސް ބަޔާން ކުރުނު ފަދައިން އެ އަގު ކަނޑައެޅުން އެއީ އޭނާއަށް އޮތް ކަމެއް، އެއީ އޭނާ ހުއްދަ. އޭނާ ހުއްދަ، އޭނާ ބޭނުން އަގެއްގައި ވިއްކޭނެ އޭނާ. ގަނެގެން އަދި އަގުބޮޑުކޮށްވެސް އަދި ބޮޑު އަގެއް ލައިގެން ވެސް ވިއްކޭނެ. އެކަމަކު ބައެއް ފަހަރު ހުންނާނެ މިސާލަކަށް މާ ބޮޑު އަގެއް ލައިފަ އޭނާ ގަތް އަގަށްވުރެ މާ ބޮޑު އަގެއް ލައިފަ ވިއްކުން. އެ އިޙްސާންތެރިކަމާ އެކަން ޚިލާފްވެގެންދޭ. އިޙްސާންތެރިކަމާ ޚިލާފްވެގެންދޭ އެކަންތައްތައް. އެއީ މީހުންގެ ތެރޭގަ މި ތިބެނީ އެކި ފަންތީގެ މީހުން، ތަނަވަސް މީހުންނާ، ތަނަވަސްކަން ނުހުންނަ މީހުން، މީހުންގެ ތެރޭގަ މި ތިބެނީ. އެހެންމާ އެ ގޮތަށް އެމީހުންގެ ޙާލަތާ އެބަ ފުށުއަރާ އެބަ އެގޮތަށް ކަންތައް ކުރީމަ. ދެން މިސާލަކަށް އޭނާ އެ ކަންތައް މި ކުރަނީ އެގޮތަށް ވިއްކަނީ، ތަނަވަސް މީހުންނާ ތަނަވަސްކަން ނުހުންނަ މީހުންނަށް ބަލާ އެގޮތަށް ރިޢާޔަތްކޮށްފަ ކަމުގަ ވެއްޖެއްޔާ އެއީ ވަރަށް ރަނގަޅު ކަމެއް. މިސާލަކަށް ތަނަވަސް މީހާޔަށް އޭނާ މިސާލަކަށް ކަނޑައެޅިފައިވާ އަގުގަ މި ވިއްކަނީ. ތަނަވަސްކަން ކުޑަ މީހާޔަށް އަގު ހެޔޮކޮށްލާ ވިއްކުން. އެއީ އޭނާގެ އިޙްސާންތެރިކަން. އެއީ އެކަމުގެ މައްޗަށް ވަރަށް ބޮޑު އަޖުރު އޭނާއަށް ލިބިގެންދާނެ. އެފަދަ މީހުން ވެސް އުޅޭ، އެފަދަ ވިޔަފާރިވެރިން ވެސް އުޅޭ. އެގޮތަށް ތަނަވަސްކަން ނުހުންނަ މީހާ މާފު ވެސް ކޮށްދޭ މީހުން، ހިލޭ ދޫކޮށްލާ މީހުން ވެސް ތިބޭ. އަގު ހެޔޮކޮށް ދޫކުރާ މީހުން ވެސް ތިބޭ މީހުންނަށް. އެއީ ދެން ވަރަށް ރަނގަޅު މީހުން އެ ހަގީގަތުގަ. ވަރަށް ރަނގަޅު މީހުން އެއީ. އެހެން ނަމަވެސް މިތާނގަ ކަނޑައެޅިފައިވާ އަގަށްވުރެ މިސާލަކަށް ތަނަވަސްކަން ހުރި މީހާ، އޭނާ ކަނޑައެޅިފައިވާ އަގަށްވުރެ، ކަނޑައަޅާފައި އިންނަ އަގަށްވުރެ ބޮޑުކުރުން އެއީ ރަނގަޅު ކަމެއް ނޫން އެއީކީ. އެއީ އޭރުން އޭނާގެ ހިތުގަ ރުޅިވެރިކަން އުފެދޭނެ. އެކަމަކު އެ ކަނޑައެޅިފައި އިންނަ އަގަށް އޭނާއަށް ވިއްކާފަ ތަނަވަސްކަން ކުޑަ މީހާ، އޭނާއަށް އަގު ހެޔޮކޮށް ވިއްކުން އެއީ ޔަގީނުން ވެސް އެ ތަނަވަސްކަން ހުރި މީހާގެ ހިތުގަ ވެސް ރުޅިވެރިކަމެއް އުފެދޭނެ ކަމެއް ނޫން އެއީކީ. އޭނާގެ ހިތަށް ވެސް އިތުރަށް އަސަރު ކުރުން އެކަށީގެން ވޭ އޭގެ ސަބަބުން. އެ ވިޔަފާރިވެރިޔާ އެ ގެންގުޅޭ އެ އުސޫލުގެ ސަބަބުން އޭނާ ވެސް އެނގޭނެ ރިވެތި ރަނގަޅު އުސޫލެއްކަން އެއީ. އާދެ. ދެން މި ސުވާލަކީ، ފަރުޟު ނަމާދެއްގެ ފަހު އައްތަޙިއްޔާތު ކިޔުމަށްފަހު ސަލާން ދިނުމުގެ ކުރިން އަޅުގަނޑަށް މި ވަކި ކަމަކަށް އެދި ދުޢާ ކުރެވިދާނެތޯއޭ މި އިނގިރޭސި ބަހުން އިނގޭތޯ؟ އިނގިރޭސި ބަހުން. އާދެ، ނަމާދުގަ ދުޢާއެއް ނުކުރެވޭނެ، ހާއްސަކޮށް ފަރުޟު ނަމާދުގަ ޢަރަބިން ފިޔަވާ. އެ ނަމާދަކީ ތައުޤީފީ އަޅުކަމެއް. އެހެންމާ ނަމާދުގަ އަޅުގަނޑުމެން ހުރިހާ ކަމެއް ކުރަން ޖެހޭނެ އަންގަވާފަވާ ގޮތަށް. އިތުރު ބަހަކުން ނުކުރެވޭނެ. އިތުރު ބަހަކުން ނުކުރެވޭނެ، ހަމަ ޢަރަބި ބަހުން ކުރަން ޖެހޭނީ ދުޢާ ނަމާދުގެ ތެރޭގަ. ދެން ނަމާދުން ބޭރުގަ އޭނާ އިނގިރޭސި ބަހަކުން ފާރިސީ ބަހުން ކުރިޔަސް މައްސަލައެއް ނެތް. ނަމާދުން ބޭރުގަ އޭނާގެ އޮތީ އިޚްތިޔާރު، އޭނާ ބޭނުން ބަހަކުން އޭނާ ދުޢާ ކުރަންވީ. ﷲ ހުރިހާ ބަހެއް މޮޅަށް ދެނެވޮޑިގަންނަވާ. އެމަ ނަމާދުގެ ތެރެއަކު ނުކުރެވޭ. ނަމާދުގެ ތެރޭގަ އޭނާ ކުރަން ޖެހޭނީ ޢަރަބި ބަހުން. އެއީ ނަމާދުގެ ތެރޭގަ އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުގަ ވެސް ހަމަ ޢަޖަމީން ވެސް އުޅުއްވި. އެ ބޭކަލުން ވެސް ނެތް. އެ ބޭކަލުންގެ ފަރާތުން އަދި އެ ބޭކަލުން ސުވާލު ކުރައްވާފައެއް ވެސް ނެތް ﷲގެ ނަބިއްޔާއަކާއި. ތިމަންނަމެންގެ ބަހުން ތިމަންނަމެންނަށް ދުޢާ ކުރެވިދާނެތޯ؟ ސަލްމާނުލް ފާރިސީ، ފާރިސީ ބޭކަލެއް. ޞުހައިބުއް ރޫމީ، ރޫމް ކަރައިގެ ބޭކަލެއް. އޭރު ތިއްބެވި އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ ޢަރަބި ނޫން ބޭކަލުން ވެސް ތިއްބެވި. އެ ބޭކަލުން ސުވާލު ކުރައްވާފައެއް ވެސް ނެތް، ތިމަންނަމެންގެ ބަހުން ތިމަންނަމެންނަށް ނަމާދުގަ ދުޢާ ކުރެވިދާނެތޯ؟ ސަބަބަކީ އެ ބޭކަލުން ވެސް އެނގިވަޑައިގަންނަވާ ނަމާދަކީ ތައުޤީފީ އަޅުކަމެއްކަން، އެ އަންގަވާފަވާ ގޮތަށް ނޫން ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ނަމާދެއް ނުކުރެވޭނެ. ދެން އޮތީ ސުންނަތް ނަމާދުތައް. ސުންނަތް ނަމާދުތަކުގަ ދެން ބައެއް ޢިލްމުވެރިން އެބަހުރި އެމީހެއްގެ ބަހުން އެމީހަކަށް ދުޢާ ކުރެވިދާނެ ކަމަށް، ސަޖިދައިގަ ވެސް އަދި އައްތަޙިއްޔާތުގަ ވެސް އެހެނިހެން މަޤާމުތަކުގަ ވެސް ކުރެވިދާނެ ކަމަށް ވިދާޅުވެފަ. އެހެން ނަމަވެސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ރަނގަޅު ގޮތެއް ނޫން އެއީކީ. އެ ސުންނަތް ނަމާދަކީ ވެސް ހަމަ ފަރުޟު ނަމާދެކޭ އެއްފަދައިން އޭގެ ކައިފިއްޔަތު ހަމަ އެއްގޮތް. ހަމައެކަނި ޙުކުމުގެ ތަފާތު މީނީ، ނަމާދެއް ތަފާތެއް ނޫން. އެއީ ފަރުޟު މީ ސުންނަތް. ސުންނަތް ނަމާދެކޭ ކިޔާފަ އަޅުގަނޑުމެން އެ ނަމާދު ދަށްކޮށްލާ އެކަމަކު ނުދާނެ. އެއީ ހަމަ ނަމާދަކީ ތައުޤީފީ އަޅުކަމެއް. އެމަ ސުންނަތް ނަމާދެކޭ ކިޔާފަ އަޅުގަނޑުމެންނަށް ހިތު ހުރިހާ ގޮތެއް އެކަށް ވެސް ނެހެދޭނެ. ހިތު ހުރިހާ ގޮތެއް ނެހެދޭނެ ހަގީގަތުގަ. އެމަ ސުންނަތް ނަމާދުތައް ވެސް ހަމަ ކުރަން ޖެހޭނީ ހަމަ ﷲގެ ނަބިއްޔާ ދެއްކެވި ގޮތަށް އަޅުގަނޑުމެން ކުރަން ޖެހޭނީ. އެއީ ނަމާދު ހަމަ އެއްގޮތް. ނަމާދު ހަމަ އެއްގޮތް ޙުކުމުގެ ގޮތުން ތަފާތުވި ކަމުގަ ވިޔަސް، ނަމާދު ހަމަ އެއްގޮތް. އެމަ ނަމާދުގެ ތެރޭގަ އަޅުގަނޑުމެން ކަންތައްތައް ބަހައްޓަން ޖެހޭނީ ﷲގެ ނަބިއްޔާ އެކަން ކުރަން ދެއްކެވި ގޮތަށް، "صلوا كما رأيتموني أصلي." އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައި ވަނީ، ތިމަން ކަލޭގެފާނު ނަމާދު ކުރައްވާ ހިނދު ގޮތަށް ތިޔަބައިމީހުން ނަމާދު ކުރާށޭ. އެހެންމާ އެގޮތަށް އަޅުގަނޑުމެން ނަމާދުގެ ހުރިހާ ކަމެއް ބަހައްޓަން ޖެހޭނީ. ދުޢާތައް ނަމާދުގެ ބޭނުންކުރާ ހުރިހާ ދުޢާތަކެއް ކިޔާ ހުރިހާ ދުޢާތަކެއް އަޅުގަނޑު ބަހައްޓާނެ ޢަރަބި ބަހުން، އެހެން ބަހަކުން ނުކުރެވޭނެ. އާދެ. ދެން ޝޭޚް މީގަ އަޅުގަނޑުގެ މި ހިތަށް މި އަންނަނީ މީހަކު މިސާލަކަށް ސަޖިދާގަ އޭނައަށް އެނގޭ މިންވަރަކަށް މިސާލަކަށް ޒިކުރު ކޮށްފަ. އޭނަ ދެން ޢަރަބި ބަސް ނޭނގޭތީ ނުވަތަ އިތުރު ދުޢާތަކެއް ނޭނގޭތީވެ، އޭނަގެ ބަހުން އޭނަގެ ހިތަށް މިސާލަކަށް މި ދުޢާ ކުރީ، ހިތުން ދުޢާ މި ކުރީ، ނުވަތަ ނަމާދުގަ ވިޔަސް އެ ދުޢާއެއްގެ ގޮތުގަ ވާނެތޯއޭ، އެގޮތަށް ކުރުމަކީ އެ މައްސަލައެއްތޯއޭ؟ އާދެ، މައްސަލައެއް ނޫން. އެއީކީއެއް އޭނާ ހިތުން ކުރެވޭނެ އޭނާގެ ބަހުން ސަޖިދާގަ ވެސް. ހިތުން ކުރެވޭނެ. އޭނާ ދެން ސަޖިދާގަ އެ ކިޔާ ޒިކުރުތައް ކިޔާ ނިމުމަށްފަހުގަ، ދެން އޭނާ ޢަރަބި ބަހުން އޭނާއަކަށް ދަންނަވާކަށް ނޭނގޭ. އޭނާ އެދޭ އެދުމެއް އޭނާ ހިތުން ދަންނަވާލީމާ އޮތީ ނިމިފަ. ހަމަ ދުޢާއެއްގެ ގޮތުގަ ފުދޭނެ. ﷲ ދެނެވޮޑިގެންވޭ. إن الله عليم بذات الصدور. ހިތްތަކުގަ ވާ ކަންތައްތައް ވެސް މޮޅަށް ދެނެވޮޑިގަންނަވާ އެކަލާނގެ. އެހެންމާ އެ ހަމަ ދުޢާއެއްގެ ގޮތުގަ އެކަން ބަލައިގަނެވެން ފުދޭނެ. އާދެ. ދެން މި ސުވާލަކީ، ކީރިތި ޤުރުއާން ކިޔަވާ މީހާޔަށް މި އެއްދުވަހުން ނުވަތަ ދެ ދުވަހުން ކީރިތި ޤުރުއާނުގެ މި ޚަތިމް ކުރެވިދާނެތޯއޭ؟ އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފައި ވަނީ ތިން ދުވަހަށްވުރެ އަވަހަށް، އެންމެ އަވަހަށްވެސް ކުރެވޭނެ ތިން ދުވަހު. ތިން ދުވަހަށްވުރެ އަވަހަށް ޤުރުއާން ނުނިންމާށޭ. އެންމެ އަވަހަށްވެސް ނިންމާނެ ތިން ދުވަހުން. ދެން ހަތް ދުވަހުން ވެސް އެބަ، ހަތް ދުވަހުން ވެސް ރަނގަޅު. އެންމެ އަވަހަށް އަޅުގަނޑުމެންނަށް ނިންމޭނީ ތިން ދުވަހުން. އެގޮތަށް އިރުޝާދު ދެއްވާފައި އޮތީ. ދެން މިސާލަކަށް އޭގަ ޢިލްމުވެރިން ދެން ވިދާޅުވެފައި އެބަހުރި، މިސާލަކަށް އެ ކުޅަދާނަކަން ހުރި މީހާ، ކުޅަދާނަކަން ހުރި މީހާ، އަދި އެއަށް ވިސްނާ ތަދައްބުރު ކުރެވޭ މީހާ، ކިތަންމެ އަވަހަކަށް ކީ ކަމުގަ ވިޔަސް، އޭނަޔަށް މައްސަލައެއް ނެތޭ އެއްދުވަހުން އޭނާ ކިޔަވާލިޔަސް. އެއްދުވަހުން ކިޔަވާލިޔަސް. އެކަމަކު އެ މޮޅު އިތުރު ގޮތެއް ނޫން. އެ ކޮންމެ ގޮތެއް ވިޔަސް އެކަލޭގެފާނު އެގޮތަށް ޙަދީޘް ކުރައްވާފައި ވަނީ އެއްދުވަހުން ކިޔަވައިގެން އެއަކަށް ތަދައްބުރެއް ނުކުރެވޭނެ. ތަދައްބުރެއް ނުކުރެވޭނެ. ޤުރުއާން ﷲ ބާވާލައްވާފައި ވަނީ އެއަށް ވިސްނާ ތަދައްބުރު ކުރުމަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ އަންގަވާ، ولقد يسرنا القرآن للذكر فهل من مدكر. ولقد يسرنا القرآن للذكر. ތިމަން ﷲ ޛިކުރަށްޓަކައި ޤުރުއާން ފަސޭހަކޮށްދެއްވީމޭ. فهل من مدكر، ޤުރުއާނާ މެދުގަ ވިސްނާ ފިކުރު ކުރާ މީހަކު ނެތް ހެއްޔޭ؟ أفلا يتدبرون القرآن. އެބައިމީހުން ޤުރުއާނާ މެދުގަ ވިސްނާ ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ ޤުރުއާނާ މެދުގަ ވިސްނާ އެ އާޔަތްތަކުގެ މާނަޔަށް ވިސްނާގެން އެ ކިޔޭނީ ކޮންމެ ގޮތެއް ވިޔަސް ލަސްލަހުން ކިޔާގެން ތަންކޮޅެއް މަޑުމައިތިރިކަމާއެކު ކިޔަވާގެން. ދެން މިސާލަކަށް މިތާ ސުވާލު އުފެދެނީ މިސާލަކަށް ޤުރުއާނުގެ މާނަ ނުދަންނަ މީހާއަށް އެންމެ ރަނގަޅު ހެޔޮ އެއްދުވަހުން ކޮށްލިޔަސް. އޭނާ އެއްދުވަހުން ކުރާއިރު އޭނާއަކަށް ވެސް ނުކިޔޭނެ ތަޖްވީދުގެ މަގަކުންނެއް އަކުރުތައް މަޚްރަޖަކުން އޭނާއަކަށް ނުކިޔޭނެ އެއްދުވަހުން ޤުރުއާން ނިންމަން އުޅެގެންނެއް. އެ ޤުރުއާން ނިންމަން އުޅެގެންނެއް. މިހާރު ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ އަންގަވާފަ، ޤުރުއާނަށް އީމާންވި މީހުންނަކީ ކޮންބައެއް ވާހަކަ؟ ޤުރުއާނަށް އީމާންވާ މީހުންނަކީ އެއީ، އެ ޤުރުއާން، الذين يتلونه حق تلاوته أولئك يؤمنون به. އެ ޤުރުއާން ޙައްޤު ގޮތުގަ، ކިޔެވުން ޙައްޤު ގޮތުގަ ކިޔަވާ މީހުންނޭ އެއީ އެ ފޮތަށް އީމާންވާ މީހުންނަކީ. އެ ފޮތަށް އީމާންވާ މީހުންނަކީ. ޙައްޤު ގޮތުގަ ތިލާވަތު ކުރުމަކީ ކޮބާ؟ އެ ފޮތް ޙައްޤު ގޮތުގަ ތިލާވަތު ކުރުމަކީ ތަރުތީލުކޮށް، އަކުރުތައް މަޚްރަޖުން ތަޖްވީދުގެ މަގުން ކިޔެވުމޭ އެއީ. ތަޖްވީދުގެ މަގުން ކިޔެވުން އެއީ. އެއީ އެ ފޮތް ކިޔެވުން ޙައްޤުވެގެންވާ ގޮތުގަ ކިޔެވުމަކީ. އަދި އެ ފޮތަށް ޢަމަލު ކުރުމާ އެކުގަ. އެހެންމާ އެ ފޮތަށް އީމާންވާ މީހުންނަކީ އެއީ ﷲ އޮތީ އަންގަވާފަ. الذين آتيناهم الكتاب، އެބައިމީހުންނަށް ތިމަން ﷲ އެ ފޮތް ދެއްވި މީހުން، يتلونه حق تلاوته، އެމީހުން އެ ފޮތް ކިޔަވަތޭ، އެ ފޮތް ކިޔެވުން ޙައްޤުވެގެންވާ ގޮތުގަ. يتلونه حق تلاوته أولئك يؤمنون به، އެމީހުންނޭ އެ ފޮތަށް އީމާންވި މީހުންނަކީ. އެހެންމާ ޙައްޤު ގޮތުގަ ތިލާވަތު ކުރެވޭނީ ކޮންމެ ގޮތެއް ވިޔަސް އެގޮތަށް ކިޔެވީމާ، އެގޮތަކަށް ނުކިޔެވޭނެ އެއްދުވަހުން ޤުރުއާން ނިންމަން އުޅެގެންނެއް. އެ މަޚްރަޖުތަކަށް ނުދާނެ އަކުރުތަކެއް، ދާނެ ގޮތަކަށް ދާނީ، އެ ލަޙްނު ޖަލިއްޔާ އެ ގޮތް މި ގޮތަށް ދާނީ، އެ ލަޙްނު ޖަލީތަކާ އެއްޗެހި ކުރީމާ ޤުރުއާނުގެ މާނަ އެއްވެސް ފުށުއަރައިގެން އެބަދޭ. އެހެންމާ އެ ގޮތަށް ކިޔަވައިގެން އެއީ އެއްގޮތަކަށް އެކަށީގެންވާ ގޮތެއް ނޫން. އެންމެ އަވަހަށްވެސް ކުރެވޭނެ ކަމެއް އޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ ތިން ދުވަހުންނޭ. އެހެންމާ ތިން ދުވަހަށްވުރެ އަވަހަށް ކޮށްގެން ނުވާނެ އަސްލު ޤުރުއާނެއް. ޚަތިމު ކޮށްގެން ނުވާނެ. ތިން ދުވަހަށްވުރެ ގިނައިން. ދެން އެ އާންމު ގޮތެއްގަ އެ ވިސްނޭ ގޮތަށް އެހާ އަވަހަށް ކީއްކުރަން އަޅުގަނޑުމެން ކިޔަވާންވީ؟ އެ ޤުރުއާނަށް ވިސްނާ ތަދައްބުރުކޮށް، ރީތިކޮށް މަޚްރަޖުން ކިޔަވާ ގޮސް ޚަތިމް ކުރީމާ އޭގެ ފުރިހަމަ އަޖުރު އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ. ކޮންމެ އަކުރަކަށް 10 ސަވާބު އޭރުން އަޅުގަނޑުމެންނަށް ލިބެމުން ދާނެ. އެހެންވީމަ އެގޮތަކަށް ނޫން އަޅުގަނޑުމެން ކިޔަވަންވީ. އެއްޗަކަށް އެއްޗެއް ހަދާލީމާ އޭގެ ފުރިހަމަ އަޖުރެއް އަޅުގަނޑުމެންނަކަށް ލިބިގެންނެއް ނުދާނެ. އާދެ. ދެންމެ ސުވާލަކީ، ހަވީރު މި ނައިޓް ފިޝިންއަށް ދާ ބޭފުޅުން މަޣްރިބް ނަމާދަށް ރަހަން އައިސް އިޝާ ނަމާދާ އެއްކޮށް ޖަމްޢުކޮށް ކުރެވިދާނެތޯއޭ؟ ދެން ފަސްކޮށް ކަމަށް މި ބެލެނީ އިނގޭތޯ، ފަސްކޮށް ޖަމްޢު ކުރެވިދާނެތޯއޭ؟ އާދެ، ކުރެވޭނެ، މައްސަލައެއް ނޫން އެއީކީއެއް. އޭނާ ދެން ކަމެއްތާ އެއީ، ކަމެއް އޮތީ ކުރިމަތިވެފަ. ދެން އޭނާ އެކަމަށް ދަނީ އެ އުނދަގޫ އޭނާޔަށް ޑިންގީގަ ނުވަތަ އެ ލޯންޗުގަ އޭނާޔަށް އެކަމުގެ އުނދަގޫ އިހުސާސް ކުރެވޭނެ ކަން އޭނާގެ އެބަ އެނގޭ އެތާނގަ ނަމާދު ކުރަން. އެހެންމާ އޭނާ ފަސްކޮށް ޖަމްޢު ކޮށްލުން މައްސަލައެއް ނޫން ރަހަން އައިސް. މަޣްރިބް ނަމާދާ އިޝާ ނަމާދާ ފަސްކޮށް ޖަމްޢު ކޮށްލެވޭނެ އޭނާޔަށް. ހުއްދަ އޭނާޔަށް. އާދެ. ޝޭޚް، ދެން މި ސުވާލާ ގުޅިގެން ހަމަ އަޅުގަނޑުވެސް ހަމަ ހިތުގަ އުފެދޭ ވަރަށް ބޮޑު ސުވާލެއް އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢުގަ މި ވަރަށް ގިނަ މިކަން މި ކެޔޮޅުކަން ދެއްތޯ، ނައިޓް ފިޝިން ކުރާ މީހުން. އޭގެތެރޭ ބައެއް ބޭފުޅުންނަކީ މި އެ ބޭފުޅުންގެ އާމްދަނީ ހޯދުން ހަމައެކަނި މި މަސައްކަތުގެ މައްޗަށް މި ބިނާވެފައިވާ ބޭފުޅުން. އެކަމަކު ހަމަ ވަރަށް ގިނަ ފަރާތްތައް އެބައުޅޭ މި ހަމަ އެއްކަލަ އުފަލެއްގެ ގޮތުގަ އެ ބޭފުޅުންގެ އޮފީސް ނިމިގެން ދެން ހަމަ ކޮންމެ ދުވަހަކު އާދައެއްގެ ގޮތުން މި ކަން ކުރައްވާ ބޭފުޅުން، އާމްދަނީ ވެސް ލިބޭ، އިތުރު އާމްދަނީ ވެސް ލިބޭ ގޮތަށް ކުރައްވާ ބޭފުޅުން. ދެން އަޅުގަނޑުގެ މި ހިތަށް އަންނަ ސުވާލަކީ، ދާއިމީ ގޮތެއްގަ މި ގޮތަށް، މިސާލަކަށް އޭނާ އެބަ ހަމަ ވަޒީފާއިން އެބަ ލާރިވެސް އެބަ ލިބޭ، ހަމަ ރަނގަޅު މުސާރަވެސް އެބަ ލިބޭ، އެކަމަކު އޭނާ ދެން ހަމަ ކޮންމެ ދުވަހަކު އާދައެއްގެ ގޮތުން މިކަން މި ކުރަނީ. މިސާލަކަށް ހަމަ ކޮންމެ ރެޔަކު ދަނީ ނައިޓް ފިޝިން. އޭގެ މާނައަކީ މަޣްރިބް ނަމާދާ އިޝާ ނަމާދުގެ ޖަމާޢަތް ދާއިމީ ގޮތެއްގަ ދެއްތޯ ފާއިތުވެގެން އެ ދަނީ މީހަކަށް. އެ ހާލަތުގަ އެއީ ފުރަތަމަ ކަމަކަށް އެއީ ރަނގަޅު ކަމެއްތޯއޭ؟ ދެން ހަމަ އެ ހާލަތުގަ އެގޮތަށް އަބަދު ފަސްކޮށް ޖަމްޢު ކުރެވޭނެތަ؟ ދަތުރުވެރިއެއްގެ ޙުކުމް އަންނާނެތަ؟ އެކަމާ ގުޅޭ ގޮތުން ޝޭޚު ކީކޭތޯ ވިދާޅުވާނީ؟ މި ހަމަ އަޅުގަނޑުމެން ތެރޭގަސް ވަރަށް ގިނައިން ދެކެވޭ ވާހަކައަކަށް ވާތީވެ. އާދެ، އެގޮތަށް ދެން ކޮންމެ ގޮތެއްވެސް އޭނާއަކަށް މަނަލެއް ނޫން. އާދެ. އޭނާއަކަށް މަނައެއް ނޫން. އެއީ ސަބަބަކީ އޭނާ ހަމަ އެ ކަމެއްގެ ގޮތުގަ އޭނާ އެ ދަނީ. ދެން ޖަމާޢަތް ކަޓުވާލުމުގެ ގޮތަށް ފިރިހެނާ ރަށުގަ ގާއިމްވެ ހުންނަ މީހާއެއްތާ ކޮންމެ ގޮތެއްވެސް ޖަމާޢަތް ވާޖިބުވެގެން މި ދަނީ. އާދެ. އެމަ އޭނާ އެ ވަގުތުގަ އެ ނައިޓް ފިޝިންއަށް އޭނާ ދިޔާމާ އޭނާ ރަށުގަ ގާއިމްވެއެއް ނޫން އެ ހުރީކީއެއް. ރަށުގަ ގާއިމްވެއެއް ނޫން އެ ހުރީކީއެއް. އެހެންމާ އޭނާޔަކަށް އެ ދިޔާމަކާ ކޮންމެ ގޮތެއްވިޔަސް ޖަމާޢަތެއް އޭނާއަކަށް ވާޖިބެއް ނުވާނެތާ. އާދެ. ރަށުގަ ގާއިމްވެއެއް ނޫން އޭނާ އެ ހުރީކީ. އެހެންމާ އެގޮތަށް ދެން ދިޔުން ކޮންމެއަކަސް މަނައެއް ނޫން އެއީކީ. ސަބަބަކީ އެކަންތައް އަދި އޭނާ އިތުރު އާމްދަނީއެއް ގޮތުން ހަމަ އޭނާގެ އޮތީ ތާ ހުޅުވާލެވިފަ. ހަމަ އިތުރު އާމްދަނީ ވެސް ހަމަ އޭނާ ހޯދަންވީ މައްސަލައެއް ނޫން. އޭނާގެ އިޚްތިޔާރުގަ އޮތްކަމެއް އޭނާގެ އާމްދަނީ ތަނަވަސް ކުރުމަށް އޭނާ މަސައްކަތް ކުރުން. އެ ހަމަ އަދި ވަޒީފާއެއްގަ ހުރި ކަމުގަ ވިޔަސް އޭނާ. އެމާ އޭނާއަށް އެބައޮތް އެކަން ހަމަ ހުއްދަ އޭނާއަށް. ދެން މިސާލަކަށް ބައެއް މީހުން އެ އާމްދަނީއެއްވެސް ނޫން. ހަމަ އެ މިސާލަކަށް ގޮސްލަނީ ހަމަ އޭނާ ކުރާ ހިތްވާ ކަމަކަށް ވާތީވެ އޭނާ ޖައްސާލަނީ މަސް ބާނަން. އެ ބޭނުމެއްވެސް ނެތް. އާދެ. ބޭނުމެއްވެސް ނެތް. މިސާލަކަށް އެ ބޭނުމެއްވެސް ނެތިއްޔާ އެގޮތަށް ކަންތައް ކުރުން ރަނގަޅެއް ނޫން. ހަމަ ކޮންމެ ދުވަހަކު ޖަމާޢަތް ކަޓުވާލާފަ. އޭރަކަށް ރަނގަޅެއް ނުވާނެ. ސަބަބަކީ ބޭނުމެއް ނެތް. ދެން ބޭނުމެއް ނެތް ކަމެއް ކީއްކުރަން ކުރާ؟ އާދެ. ބޭނުމެއް ނެތް ކަމެއް ކުރާނެ ކަމެއް ނެތް ކޮންމެހެންނެއް. ދެން މިސާލަކަށް އޭނާ މި ދަނީ މިސާލަކަށް މަސް ބާނާލަން، އޭނާއެއް ބޭނުމެއް ނުވޭ މަހެއް. އެކަމަކު އޭނާ އެބަ، އޭނާ މީސްތަކުންނަށް އެބަ އޭތި އެހީތެރިކަން އެބަ ދޭ، މީހުންނަށް އެބަ ދޭ އޭތި. އެހެން ވެއްޖެ ރަނގަޅު. އޭރުން ވެސް ހަމަ ބޭނުމެއްތާއޭ. އާދެ. އޭރުން ވެސް އެ ބޭނުމެއް. އެކަމަކު އެއްވެސް ބޭނުމެއް ނެތި ހަމަ މުނިފޫހިފިލުވާލަން އޭނާ މި ދަނީ ކޮންމެ ދުވަހަކު ހަމަ މަހެއްވެސް ބޭނުމެއް ނޫން އޭނާއެއް. މަހެއްވެސް ބޭނުމެއް ނޫން. އަދި މިސާލަކަށް އެ ބާނާ މަސްތައް މިސާލަކަށް ބައެއް ފަހަރު އުކާލަން ބައެއް މީހުން މިސާލަކަށް އުކާލާފަ އަންނަ މީހުން. އާދެ. އެ އަދި ގޯސް މާ. އެ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި މަޚްލޫޤެއް އެއީ. އެ ހަމަ ބޭކާރު ގޮތުގައި އެ އިސްރާފް ކޮށްލާފަ އޭނާ މި އަންނަނީ. އެކަމުގެ ސަބަބުން އޭނާ ޢުޤޫބާތް ލިބިގެން ދާނެ އެއްޗިހި މަރާ އެއްވެސް ބޭނުމެއް ނެތި. އެހެންމާ އެ ކަންތަކަށް އޭނާ ކޮންމެ ގޮތެއް ވެސް ޢަޒާބު ލިބޭނެ. އެހެންމާ އެ ކަންތައް ހުރީ މި ގޮތަށް. އާދެ. އެހެންމާ ބޭނުމެއް އޮވެގެން އޭނާ އެކަން ކޮށްލުމަކު ނެތް މައްސަލައެއް. ހަމަ ކޮންމެ ދުވަހަކު ކުރިއަކަސް ހަމަ އޭނާ އިޚްތިޔާރު އޮތް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އަޅުގަނޑު އުމުރުން 11 ވަރަކަށް އަހަރު، އަޅުގަނޑު އުމުރުން 11 ވަރަކަށް އަހަރުގަ އަޅުގަނޑަށް ވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހުވަފެނުގަ ފެނިފައޭ. އެކަމަކު އެކަލޭގެފާނުގެ ފަހަތްޕުޅުން އަޅުގަނޑަށް އެކަލޭގެފާނު ފެނިފަ ވަނީ. އަދި އެކަލޭގެފާނު ގައިކޮޅުގަ މީހަކު ޖަހަން އުޅެނިކޮށްނޭ އަޅުގަނޑަށް ހުވަފެނުގަ ފެނިފަ ވަނީ. މިކަމުގަ ކޮބާތޯއޭ މީގަ މި ތަފްސީލަކީ ނުވަތަ ޝޭޚު ކީކޭތޯއޭ މިކަމާ ބެހޭގޮތުން ވިދާޅުވާނީ؟ އަދި މިހާރު މި ފުރަތަމަ ކަމަކީ ތީގަ އެކަލޭގެފާނު ގައިގަ މީހަކު ޖަހަން މި އުޅެނީ. އޭނާ ދިފާއެއް ނުކުރޭ. ދިފާއު ކުރާ ވާހަކައެއް ނެތް އަދި ތާނގަ. މިހާރު އެ ދިފާއު ކުރާ ކަން އޮތް ނަމަ، ބުނެވިއްޖާސް ފަހަރެއްގައި ﷲގެ ނަބިއްޔާގެ ސުންނަތް ދިފާއު ކުރުމޭ ނުވަތަ ދީނީ ކަންތައްތައް ހިމާޔަތް ކުރުމޭ، އޭނާ އޭނާއަށް އެކަމުގެ ތައުފީޤު ލިބިގެން ދިޔުން އެކަށީގެންވޭ. ސުންނަތް ދިފާއު ކުރުމުގެ. އެ ﷲގެ ނަބިއްޔާ އިމާމް ބުޚާރީއަށް ފެނިވަޑައިގެންނެވި ﷲގެ ނަބިއްޔާ. އެކަލޭގެފާނުގެ ގައިކޮޅުގަ ޖައްސާ ސޫފިތައް ފައްސަވަން އެކަލޭގެފާނު ހުންނަވަނިކޮށް. އެކަލޭގެފާނު އޭގެ ތަޢުބީރު ކުރެއްވީ އެކަލޭގެފާނުގެ ސުންނަތް ދިފާއު ކުރުން. ސުންނަތް ދިފާއު ކުރުން މާނައަކީ ޟަޢީފް ޙަދީޘްތަކުން ޞައްޙަ ޙަދީޘްތައް ވަކިކުރެއްވުން ﷲގެ ނަބިއްޔާގެ. އެކަން އެ ކުރެއްވީތާ އެ ހުވަފެންފުޅު އޮތީ ތެދުވެފަ. އެ އޮތީ ޞަޙީޙެއް ޖަމާ ކުރައްވާފަ އެކަލޭގެފާނު. ޞަޙީޙުލް ބުޚާރީ. އެ މުޅި އުއްމަތް އެ ޤުރުއާނަށްފަހުގެ އެންމެ މާތް ފޮތްކަމުގަ ބަލައިގެން ފޮތް އެއީ ޞަޙީޙުލް ބުޚާރީ. އެ މަސައްކަތް އޮތީ ހުވަފެން ތެދުވެފަ. އެމަ އޭނާ ނެތް އިތުރު ކަމެއް ކޮށްފައެއް ތިތާނގައެއް. މާނައަކީ އެކަލޭގެފާނުގެ މީހަކު ޖަހަން އުޅުނީ އޭނާ ނެތް އެކަން ހިމާޔަތްވެސް ކޮށްފައެއް. ﷲ ނަބިއްޔާ އޭނާ މާތް ކަމުގެ ދަލީލެއް ގޮތުގަ ބެލެވުނީހީ އެކަލޭގެފާނު ހިމާޔަތްކުރަން އޭނަ މަސައްކަތްކުރި ނަމަ. އެތާނގަ އެއްވެސް މާތްކަމެއް ނެތް. އެއީ އޭނާ ނެތް މަސައްކަތްކޮށްފަ އެކަލޭގެފާނު ހިމާޔަތްކުރާކަށް. އެކަލޭގެފާނަށްޓަކާ ނަފްސު ޤުރުބާން ކޮށްލުން ވެސް ހުއްދަ. އަޞްޙާބުބޭކަލުން ކިތައް ބޭކަލުން އެކަލޭގެފާނަށްޓަކާ ޖާނުން ފިދާވި. ހަނގުރާމައިގެ މައިދާނުގަ ކިތައް ބޭކަލުން، އުހުދު ހަނގުރާމައިގެ ދުވަހު ކިތައް ބޭކަލުން ޝަހީދުވި އެކަލޭގެފާނުގެ ހަށިކޮޅު ސަލާމަތް ކުރުމަށްޓަކާ އެ ތީރުތަކުން. އެކަލޭގެފާނަށްޓަކާ، އެމަ އެކަލޭގެފާނު ދިފާއު ކުރަން އޭނާ މަސައްކަތް ކުރި ކަމުގަ ވީ ނަމަ، އެއީ ބާއްޖަވެރި ހުވަފެނެއް. ދެން އޮތީ އެކަލޭގެފާނު ފެނުން، ދެން ފަހަތުން ތި ފެނުނީ ވެސް. އެކަލޭގެފާނުގެ ކުރިފުޅު މައްޗަކުން ވެސް ފެނުނުތާ ދޯ؟ އެމަ އެކަލޭގެފާނުގެ ސިފައެއް ވެސް އޭނަކަށް ނޭނގޭނެ. މިހާރު ދެން ޙަދީޘެއްގަ މި އޮންނަނީ، "من رآني في المنام فسيراني في اليقظة. من رآني في المنام فسيراني في اليقظة." ހުވަފެނުގަ ތިމަން ކަލޭގެފާނު ފެނިއްޖެ މީހާ، އޭނާއަށް ތިމަން ކަލޭގެފާނު ހޭލާ ހުއްޓާ ފެންނާނެ. ނުވަތަ އޭގެ އަނެއް މާނަޔަކީ، ހުވަފެނުގަ ތިމަން ކަލޭގެފާނު ފެނިއްޖެ މީހާ، އޭނާއަށް ހޭލާ ހުއްޓާ ތިމަން ކަލޭގެފާނު ފެނުނު ފަދައޭ. "ولا يتمثل بي الشيطان." ޝައިޠާނާޔަކަށް ތިމަން ކަލޭގެފާނުގެ ސިފަޔަކު ނާދެވޭނެ. ތިމަން ކަލޭގެފާނުގެ ސިފަފުޅަކު ޝައިޠާނާޔަކަށް ނާދެވޭނެ. މި ޙަދީޘް ބަސްފުޅު ޢިލްމުވެރިން ވަރަށް ގިނަ ގޮތް ގޮތަށް މާނަ ކުރައްވާފަ އެބަ ހުރި. ވަރަށް ގިނަ ގޮތް ގޮތަށް މާނަ ކުރައްވާފަ އެބަ ހުރި. މާނަޔަކީ، ﷲގެ އެއްބައި ބޭކަލުން މާނަ ކުރައްވާފަ މިއޮތީ ހުވަފެނުގަ ﷲގެ ނަބިއްޔާ ފެނިއްޖިއްޔާ އެ ހަމަ އަސްލުގަ ވެސް ﷲގެ ނަބިއްޔާއޭ ފެނުނީ. ﷲގެ ނަބިއްޔާއޭ ފެނުނީ އެ މީހަކަށް، މުސްލިމަކަށް ފެނިއްޖިއްޔާ. ދެން އަނެއްބައި ބޭކަލުން ވިދާޅުވަނީ އޭނާއަށް ހުވަފެނުގަ ފެނިއްޖިއްޔާ، އޭނާއަށް ޤިޔާމަތްދުވަހުގަ ﷲގެ ނަބިއްޔާ ބައްދަލު ކުރެވޭނެ. ޤިޔާމަތްދުވަހުގަ އޭނާ ﷲގެ ނަބިއްޔާ ބައްދަލު ކުރެވޭނެ. ދެން އަނެއްބައި ބޭކަލުން ވިދާޅުވަނީ އޭނާގެ އީމާންކަން ހުރި މިންވަރަކަށް އޭގަ ބެލެވޭނެ. އޭނާގެ އީމާންކަން، އޭނާގެ އީމާންކަން ރަނގަޅިއްޔާ، އޭނާގެ އީމާންކަން ރަނގަޅިއްޔާ އެއީ ﷲގެ ނަބިއްޔާއޭ. އެކަމަކު އީމާންކަން ބަލިކަށިޔާ އީމާންކަން ނެތްކަމުގަ ވެއްޖިއްޔާ އެއީ ﷲގެ ނަބިއްޔާއެއް ނޫނޭ އެއީކީ. އެއީ ޙަދީޘްގަ މިތާނގަ "ولا يتمثل بي الشيطان"، ތިމަން ކަލޭގެފާނުގެ ސިފަޔަކު ޝައިޠާނާއަކަށް ނާދެވޭނެ. މާނަޔަކީ ޝައިޠާނާއަކަށް ތިމަން ކަލޭގެފާނުގެ ސިފައެއް ނުދެއްކޭނެ ހުވަފެނަކުވެސް. ހުވަފެނަކުވެސް ނުދެއްކޭނެ. ދެން އަދި ޝައިޠާނާ ނަޔަކަސް އެހެން ސިފައެއްގަ ފެނުން އެކަށީގެންވޭ ދޯ. ޙަސަނުލް ބަޞަރީގެ އަރިހަށް މީހަކު އައިސް ދެންނެވި، ތިމަންނަ ރޭގަ ﷲގެ ނަބިއްޔާ ހުވަފެނުން ފެނިއްޖެ. ދެން ޙަސަނުލް ބަޞަރީ ވިދާޅުވަނީ، "صف لنا"، ތިމަންނަމެންނަށް ސިފަކޮށްދޭށޭ. ކަލެއަށް ފެނުނު ސިފަކޮށްދޭށޭ. ދެން އޭނާގެ ފެނުނު ސިފަ އޭނާ މި ކޮށްދިނީ، އެކަލޭގެފާނުގެ ސިފަ ބަޔާން ކޮށްދިނީ. ކޮށްދިނީމާ ޙަސަނުލް ބަޞަރީ ވިދާޅުވަނީ ކަލެއަކަށް އަދި ނުފެނޭ ﷲގެ ނަބިއްޔާ. ނުފެނޭ ކަލެއަކަށް. އެމަ މީގެ މާނަޔަކީ އަސްލު، މި ޙަދީޘް ބަސްފުޅުގެ މާނަޔަކީ، އީމާންކަން ތާޒާ، އީމާންކަން ވަރުގަދަ މީހަކަށް ﷲގެ ނަބިއްޔާ ފެނިއްޖިއްޔާ، އެކަށީގެންވޭ ހަމަ އެކަލޭގެފާނުގެ ސިފަފުޅުގަ ފެނުނީ ކަމަށް. އެކަލޭގެފާނުގެ ސިފަފުޅުގަ ފެނުނީ ކަމަށް. އެކަމަކު އީމާންކަން ބަލިކަށި މީހާ އަދި ޝައިޠާނާ ނޫން ކަމުގަ ވިޔަސް، އޭނާއަށް ފެނިދާނެ ޝައިޠާނާ މިސާލަކަށް ޝައިޠާނާއެއް ނޫން ދެއްކިއެއް އޭނާއަކަށް އެ ސިފައެއް. ޝައިޠާނާއެއް ނޫން. އެ ނޫން ގޮތަކަށް ވެސް އައިސްދާނެ. އެއީ ހުވަފެން މި އަންނަނީ ތިން ގޮތަކަށް. ހުވަފެން މި އަންނަނީ ތިން ގޮތަކަށް. އެއްގޮތަކީ ﷲ ގެ ޙަޟްރަތުން އަންނަ ހުވަފެން. ﷲ ގެ ޙަޟްރަތުން އަންނަ ހުވަފެން. އެ ތެދުވުން ވެސް އެކަށީގެންވޭ، ރަނގަޅުވުން ވެސް އެކަށީގެންވޭ. އަނެއް ވައްތަރަކީ ޝައިޠާނާގެ ފަރާތުން އަންނަ ހުވަފެން. ޝައިޠާނާގެ ފަރާތުން އަންނަ ހުވަފެން. އެ ދެން ތަފާތު ނުލަފާ ހުވަފެންތަކާ އެއްޗިތައް ހިމެނޭ އޭގެ ތެރޭގަ. އަނެއް ވައްތަރަކީ މީހާގެ ޚިޔާލާ ގުޅިގެން އަންނަ ހުވަފެން. މީހާގެ ޚިޔާލުގެ މައްޗަށް އަންނަ ހުވަފެން. އެއީ މާބޮޑަށް މިސާލަކަށް ދުވާލު ކަމެއްގެ ޚިޔާލު ކޮށްފިއްޔާ، އޭނާޔަށް އެރޭ އެކަމުގެ ހުވަފެން ފެންނާނެ އާއްމު ގޮތެއްގަ ހަމަ. އާއްމު ގޮތެއްގަ ފެންނާނެ ހުވަފެން. އެހެންމަ މި ތިން ގޮތަށް ހުވަފެން މި އަންނަނީ. އެހެންމަ ޝައިޠާނާގެ ފަރާތުން ނޫނަސް، އޭނާޔަށް ހަމަ ﷲ ގެ ނަބިއްޔާ ފެނިދާނެ އެކަލޭގެފާނުގެ ސިފަފުޅު ނޫން ގޮތަކަށް ވެސް. ސިފަފުޅު ނޫން ގޮތަކަށް ވެސް ފެނިދާނެ. އެހެންމަ މީގަ އެންމެ ރާޖިޙުވެގެންވާ ގޮތަކީ މި ޙަދީޘް ބަސްފުޅުގެ މާނާގެ އެންމެ ރާޖިޙުވެގެންވާ ގޮތަކީ، އޭނާ އީމާންތެރިއްޔާ، އެހާ އީމާންތެރިކަމުގަ ވެއްޖިއްޔާ، އޭނާޔަށް އެކަލޭގެފާނު އެގޮތަށް ފެނިއްޖިއްޔާ، ބެލެވިދާނެ ހަގީގަތުގަސް އޭނާ ފެނުނީ ކަމަށް. ދެން ﷲ ގެ ނަބިއްޔާގެ ސިފަފުޅުތައް އެބަހުރިތާ ބަޔާންވެފަ ޙަދީޘްތަކުގަ، އަޞްޙާބު ބޭކަލުން ބަޔާން ކުރައްވާފަ އެކަލޭގެފާނުގެ އިސްތަށިފުޅު ހުންނަ ގޮތާ، އެކަލޭގެފާނުގެ ކުލަޔާ، އެކަލޭގެފާނުގެ އިސްކޮޅާ، އެ ހުރިހާ އެއްޗެއް އެބަހުރި އަޞްޙާބު ބޭކަލުން ބަޔާން ކުރައްވާފަ. އެހެންމަ އެ ފެނިއްޖިއްޔާ މިހާރު ވަރަށް ބޮޑަށް އަޅާވެސް ކިޔާލެވޭނެ. ޙަދީޘްތަކާ އަޅާ ކިޔާލީމަ އެނގޭނެ ޔަގީނުންވެސް އޭނާއަށް ފެނުނީ ހަމަ ﷲ ގެ ނަބިއްޔާކަން. އާދެ. ދެންމެ ސުވާލަކީ، މަޙްޝަރު ކުރެވި ހިސާބު ބެއްލެވުމުގެ ކުރިން އެއްވެސް މީހަކު ސުވަރުގެ ވަންނާނެތޯއޭ؟ މަޙްޝަރު ކުރެވި ހިސާބު ބެއްލެވުމުގެ ކުރިން ވަންނާނެ. 70,000 މީހުން މި އުއްމަތުގަ. މި އުއްމަތުގެ ވަދޭ 70,000 މީހުން. ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަ އޮތީ، ތިމަންކަލޭގެފާނުގެ އުއްމަތުން 70,000 މީހުން ޤިޔާމަތްދުވަހުގެ އެއްވެސް ހިސާބެއް ނެތި، ކިތާބެއް ނެތި ސުވަރުގެ ވަންނާނެ ކަމަށް. 70,000 މީހުން. އެހެންމަ 70,000 މީހުން މި އުއްމަތުން ވަންނާނެ. ދެން އަދި ކުރީގެ އުއްމަތްތަކުން ނޭނގެ ވަންނާނެ އަދަދެއް. ދެން މި އުއްމަތުން އެންމެ ގިނަ މީހުން ކޮންމެ ގޮތެއް ވިޔަސް ވަންނާނެ. މި އުއްމަތް އެންމެ މާތްވެގެން ވަނީ، އަދި މި އުއްމަތުގެ މީހުން އެންމެ ގިނައީ ވެސް. މި އުއްމަތުގެ މީހުން އެންމެ ގިނަ ވެސް ވާނެ އުއްމަތްތަކުގެ ތެރެއިން. އެހެންމަ ﷲ ގެ ނަބިއްޔަށް ތަބާވި މީހުން ވެސް، ނަބީ ބޭކަލަކަށް ތަބާވި މީހުން ވެސް އެންމެ ގިނައީ މި އުއްމަތުގަ. އެހެންމަ މި އުއްމަތުގަ އެންމެ 70,000 އެއީ މި އުއްމަތުގަ އެންމެ ގިނަ، އެހެންމަ ހިސާބެއް ނެތި ސުވަރުގެ ވަންނާނެ މީހުން ވެސް އެންމެ ގިނަ ވާނީ މި އުއްމަތުގަ ތާ އެހެންވީމަ. އެހެންމަ މި އުއްމަތުގަ އެ ހިސާބެއް ނެތި މަޙްޝަރުގެ މައިދާނުގަ އެއްވެސް ހިސާބެއް ކިތާބެއް ނެތި ސުވަރުގެ ވަންނާނެ މީހުން އެއީ. އާދެ، އެތާނގަ މަޑުކުރާކަށް މީހުން ނުޖެހޭނެ، މީހުން ވަންނާނެ. ދެން އެތާނގަ މަޑުކޮށްގެން ތިބޭ މީހުން ތިބޭނެ، މަޑުކޮށްގެން އެއްބަޔަކު ތިބޭނެ 50,000 އަހަރު ވެސް. 50,000 އަހަރު ކޮޅަށް އިރުމޭލަކަށް ތިރިވެފަ އިންނާނެ، ދާ ހިއްލަމުން ދާނެ، ބައެއް މީހުން ފައިގެ ތަނބި ކައްޓާ ހަމަޔަށް، ބައެއް މީހުން ކަކުލާ ހަމަޔަށް، ބައެއް މީހުން އުނުގަނޑާ ހަމަޔަށް، ބައެއް މީހުން ނޭފަތު ކުރިޔާ ހަމަޔަށް ދާ ހިއްލައިގެން ގޮސް އެ މައިދާނުގަ އަރާނެ. އަދި އެ މައިދާނުގަ އެކި މީހުންނަށް އެކި ޢަޒާބުތައް ވެސް ލިބެމުން ދާނެ ހިސާބު ބެއްލެވުމުގެ ކުރިން. ޒަކާތް ނުދިން މީހުންނާ އެމީސް މީހުންގެ ގައިގަ ތަތް ކުރެވޭނެ، އެމީހުންގެ މުދާތައް މައުދަނަށް ހެދި ނަރަކައިގެ އަލިފާނުން ދޮން ކުރެވި، ބުރަކަށިތަކުގަޔާ، އަރިކަށިތަކުގަޔާ، ނިއްކުރިތަކުގަޔާ ތަތް ކުރެވިފަ ހުންނާނެ. އަދި ބައެއް މީހުން އެ ގެރިބަކަރި ޖަމަލު ގެންގުޅުނު މީހުން އެ އެއްޗިހިތައް އެމީހުންގެ މަތިން ހިނގާ ބިނގާ އުޅޭނެ. އެމީހުން ޗިސް ޗިސް ކުރަމުން ދާނެ މައިދާނުގަ ވަރަށް ގިނަ ކަންތައް. ބައެއް މީހުން ގަނބަ ގަނބައި ތިބޭނެ ބިމަށް. އެއީ މީހުންގެ ބިން ފޭރި އުޅުނު މީހުން ހައްގަކާ ނުލާ. އެ މައިދާނުގަ. އެ އަދި ހިސާބު ބެއްލެވުމުގެ ކުރިން. ހިސާބު ބެއްލެވުމުގެ ކުރިން އެއީ. އެމާ އެތާނގަ އަދި އެ މައިދާނުގަ އަދި ސުވަރުގެ ވަނުމުގެ ކުރިން އަރުޝުގެ ހިޔާވަހިކަން ލިބޭ ބައެއް ވެސް އުޅޭނެ. ހަތް ބައެއް. އެބައިމީހުންނަށް އަރުޝުގެ ހިޔާވަހިކަން ވެސް ލިބޭނެ. ހޫނު ގަދަ މައިދާނުން އެމީހުން ސަލާމަތްވެ، އެމީހުންނަށް އަރުޝުގެ ހިޔާވަހިކަން ވެސް ލިބޭނެ އެ މައިދާނުގަ. ދެން އަދި މި ބައިމީހުންނަކީ އެ އެއްވެސް ތަނެއްގަ މަޑުކުރަން ނުޖެހި، ސުވަރުގެ ވަދެގެން ދާނެ މީހުން. އެއީ އެ ހިސާބެއް ނެތި، ކިތާބެއް ނެތި، ހިސާބު ބެއްލެވުމަކާ ނުލާ. އާދެ. ދެންމެ ސުވާލަކީ، ޢަޞުރު ނަމާދުގެ ކުރީގަ އެއްވެސް ސުންނަތް ނަމާދެއް ކުރުން އޮވޭތޯއޭ؟ އާދެ، ޢަޞުރު ނަމާދުގެ ކުރީގަ އެބައިން ހަތަރު ރަކުޢަތް. އެކަމަކު އެއީ ރަވާތިބު ސުންނަތެއް ނޫން އެއީކީ. ރަވާތިބު ސުންނަތުގެ ތެރެއަކު ނުހިމެނޭނެ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، رحم الله من صلى أربعا قبل العصر. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ރަޙްމަތް ލައްވާނެތޭ، އެ ޢަޞުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް ކުރާ މީހާއަށް. ހަތަރު ރަކުޢަތް ކުރާ މީހާ. އެމަ ޢަޞުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް ކުރުން އެދެވިގެންވާ ކަމެއް، އެ މުސްތަޙައްބުވެގެންވާ ހަތަރު ރަކުޢަތް އެއީ. އެކަމަކު އެއީ ރަވާތިބު ސުންނަތެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މި ހަމަ ވަރަށް ދިގުކޮށް ޝޭހު އައްސަހިން ސުވާލެއް އިނގޭތޯ. ދިވެހިރާއްޖެއަކީ ދުނިޔޭގެ ނިސްބަތުން ވަރި ގިނަ ގައުމަށް ކުރެވޭ ތަނެއް ނުފެނޭ. އަޅުގަނޑުގެ އަމިއްލަ ތަޖުރިބާ ބަލާއިރު، ބޭރުގެ ދީނީ ޢިލްމުވެރިންގެ ދަރުސްތަކުން ދަސްވި ގޮތުގަ، ފިރިމީހާގެ ޢާއިލާއިން ވަކިން އަމިއްލަ މިނިވަންކަމާއެކު ދިރިއުޅުމަކީ އަނބިމީހާޔަށް ލިބިގެންވާ ޙައްޤެކޭ، ފިރިމީހާގެ ޢާއިލާޔާ ވަކިން އުޅުމަކީ. ނަމަވެސް، ހިތާމަޔަކީ ގިނަ ފަހަރަށް ފިރިމީހާގެ ޢާއިލާއަށް ޚިދުމަތްކުރުމަކީ އަނބިމީހާގެ މައްޗަށް އޮތް މަޖުބޫރު ވާޖިބެއް ކަމުގަ ދެކެވޭ ދެކުމެއް. މީގެ އިތުރުން ކުރިމަތިވާ އަނެއް މައްސަލައަކީ، އަމިއްލަ ދިރިއުޅުމުގެ ކަންކަމާ ދަރިން ތަރުބިޔަތު ކުރުމުގެ ކަންކަމުގެ ތެރެއަށް ޢާއިލާގެ އެހެން މީހުން ވަދެ، އަނބިމީހާގެ އަމިއްލަ މިނިވަންކަމަށް ހުރަސްއަޅާ އިމުން ބޭރުވުމެއް. ބައެއްފަހަރު ބަހުގެ ހަމަލާތަކާ އިޙްތިރާމް ކުޑަކުރުން ފަދަ ކަންކަމާ ކުރިމަތިލާން ޖެހި، ނަފްސާނީ ގޮތުން ބޮޑެތި އަސަރުތަކެއް ކުރި ނަމަވެސް، ގިނަ ގޭބިސީތަކުގަ މިއީ މާބޮޑު މައްސަލައެއް ކަމަކަށް ބަލައެއް ނުގަނޭ. ވުމާއެކު މިފަދަ ކަންކަމުގެ ސަބަބުން ނަފްސާނީ ގޮތުން ބާކީވެ، އަނިޔާ ލިބެމުންދާ އަންހެނެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، އިސްލާމް ދީނުގަ ނަފްސާނީ ދުޅަހެޔޮކަމަށް އަހައްމިޔަތުކަން ނުދެނީތޯއޭ؟ އަދި ޢާއިލާއާ ވަކިން ދިރިއުޅުމަކީ، ފިރިމީހާގެ ޢާއިލާއާ ވަކިން ދިރިއުޅުމަކީ އަނބިމީހާގެ ޙައްޤެއް ކަމަށް އަޅުގަނޑަށް އެނގިފާވާ މަޢުލޫމާތަކީ މީ ކުން މަޢުލޫމާތެއްތޯއޭ؟ ނުވަތަ މިފަދަ ނަފްސާނީ އަނިޔާތަކާ އިހުމާލުވުންތަކާ ކުރިމަތިލާން ޖެހި، އެކަންކަން ޙައްލުކުރުމުގަ ޢާއިލާގެ އެހީތެރިކަން ނުލިބޭ ޙާލަތުގަ ވަރިވުމަށް އެދުމަކީ ދީނީ ގޮތުން ބަލާއިރު އެކަށީގެންވާ ސަބަބެއް ނޫންތޯއޭ؟ އާދެ، ފުރަތަމަ ކަމަކީ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައި އޮތީ ފިރިންނަށް، "أسكنوهن من حيث سكنتم، أسكنوهن من حيث سكنتم." ތިޔަބައިމީހުން އެކަނބަލުންނަށް ހިޔާވަހިކަން ދޭށޭ، ތިޔަބައިމީހުންނަށް އެކަމުގެ ކުޅަދާނަކަން ހުރި މިންވަރަކުން. މާނައަކީ ތިޔަބައިމީހުންނަށް ދިރިއުޅެވޭ ފެންވަރަކުން، ތިޔަބައިމީހުން ހިޔާވަހިކަން ލިބިގަންނަ ގޮތަކުން، ތިޔަބައިމީހުން ހިޔާވަހިކަން ލިބިގަންނަ ގޮތަކުން އެކަނބަލުންނަށް ތިޔަބައިމީހުން ހިޔާވަހިކަން ދޭށޭ. މިހާރު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މީ އެހާ ބިން ތަނަވަސް ތަނެއް ނޫން މީ. މިހާރު މި ވާގޮތަކީ ގިނަ ރަށްރަށްވެސް މި އޮންނަނީ ފުލުވެފަ. ގިނަ ރަށްރަށްވެސް މި އޮންނަނީ ފުލުވެފަ. ގެތައްވެސް މި އޮންނަނީ ފުލުވެފަ. އާއިލާތައް މި އޮންނަނީ ތޮއްޖެހިފަ. ތޮއްޖެހިފަ މި އޮންނަނީ. ކޮޓަރިއެއްގަ އާއިލާއެއް މި އޮންނަނީ ގިނަ ގޭގޭގަ. ކޮޓަރިއެއްގަ އާއިލާއެއް. ދެން ކޮންމެ ގޮތެއްވިޔަސް ތިޔަ ދެންނެވި މިސާލަކަށް ފިރިމީހާޔާ އަނބިމީހާޔާ އެކުގަ ވަކި ދިރިއުޅުމެއް އުޅުން އެއީ ބާއްޖަވެރި ދިރިއުޅުމެއް، ޝައްކެއްވެސް ނެތް، އުފާވެރި ދިރިއުޅުމެއް އެއީ. އެކަމަކު ދުނިޔޭގެ ކަންތައްތައް ﷲ ލައްވާފަ މިހުރީ އެގޮތަށް ކަންނޫން. ގިނަ ކަންތައްތައް މިހިރީ އިމްތިޙާނުގެ ގޮތުގަ ލައްވަވާފަ، އެ ކަންތައްތަކަށް ކެތްތެރިވާން ޖައްސަވާފަ މިހިރީ. މިހާރު އެގޮތަށް މިސާލަކަށް ފިރިހެނަކު ކާވެނި ކޮށްގެން މި ގެންނަނީ އޭނާގެ ގެޔަށް، އެ ގޭގަ އެބައުޅޭ އޭނާގެ މައިންބަފައިން އެބައުޅޭ، އޭނާގެ އަޚުންނާ އުޚްތުން އެބައުޅޭ، ތޮއްޖެހިފައިވާ އާއިލާއެއް މިސާލަކަށް. އެތާނގަ އޭނާއަށްވެސް ލިބިފަ މިވަނީ ކުޑަކުޑަ ކޮޓަރިއެއް. އެ ކޮޓަރީގަ އޭނާ އަނބިމީހާ ގޮވައިގެން އޭނާ މި ދިރިއުޅެނީ. އޭނާ ފުރަތަމަ ކާވެނި ކުރިއިރުގަ އަނބިމީހާއަށް އިޚްތިޔާރު އެބޮތް. އަނބިމީހާއަށް އިޚްތިޔާރު އެބޮތް އެ މަޢުލޫމާތުތައް ސާފު ކުރުން. ކަލޭ ތިމަންނަ ގޮވައިގެން އުޅެނީ ކޮންތާކުތޯ؟ މިހާރު ކާވެނި ކުރުމަށް ފަހުގަ ދެން އެ ކަންތައްތައް ކުރިމަތިވީމާ ދެނެއް ނޫންތާ ސުވާލު އުފައްދާނީކީ ހަގީގަތުގަ. މިހާރު ކާވެނި ކުރުމުގެ ކުރިން ހަމަ ދެފަރާތަށްވެސް އެބޮތް ބައިވަރު އިޚްތިޔާރުތަކެއް ދެއްވާފަ، ފިރިމީހާވެސް އަނބިމީހާވެސް. އަދި ފިރިމީހާ އަނބިމީހާ އިޚްތިޔާރު ކުރާއިރުގަ އޭނާގެ ސިފަތަކާ، އޭނާގެ ކަންތައްތަކާ އޮޅުންފިލުވާ އެ ދަންނަ މީހުންގެ ފަރާތުން އޭނާޔާ ބެހޭ މަޢުލޫމާތުތައް ސާފު ކުރުން އަދި ޣީބަޔަކަށްވެސް ނުވޭ. އެކަން ޣީބަޔަކަށްވެސް ނުވޭ. އެހެންމާ އެ ކަންތައްތައް އޭނާ މިހާރު ދިރިއުޅުމެއް ބާއްޖަވެރި ކުރަން ބޭނުންވާ މީހާ އޭނަ ޖެހޭނެތާ އެ ހުރިހާ ކަމަކަށް ބަލަން. މިހާރު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މިވާ ގޮތަކީ ލޯބިވީމަ އެ ނިމުނީ ހުރިހާ ކަމެއް. ލޯބިވީމަ އޮތީ ހުރިހާ ކަމެއް ނިމިފަ. ހުރިހާ ކަމެއް ހުއްދަ. ދެން ލޯބީމަ ދެމަފިރިކަމުގެ ގުޅުމަށް ދާން ދެން ހުއްދަ. އެ ހުރިހާ ކަންތައް މިހާރު އެއްވެސް ކަމަކަށް ނުބަލާ. އެއްވެސް ކަމަކަށް ނުބަލާ އެ އަންނަ ފޯރިއަކުން އެ ނިންމާލަނީ ހުރިހާ ކަމެއް. އެ އަންނަ ލޯބި ދެން އެ ހުރިހާ ވެސް އެއްޗެއް. އެ އަންނަ ލޯބިގަ އަންނަ ފޯރިގަނޑެއްގެ ސަބަބުން ދެން އޭނާ ނުބަލާ އެ މީ ފިރިހެން ކުއްޖާއަކީ ކާކުތޯ އެއްވެސް. އަނެއްކާ މައިންބަފައިން ގޮވަ ގޮވާ އޮއްވައި އެބަ ކާވެނި ކުރޭ ފިރިހެން ކުއްޖާއަކީ މި ކަހަލަ މި ކަހަލަ މީހެކޭ. ހަމަ އެނގި ހުރެ އެބަ ޑުރަގު ނަގާ ކުދިންނާ ވެސް ކާވެނި ކޮށްލަނީ. ހަމަ ކޮށްފަ ދެން އެ ޖެހެނީ ހާލު. މައްސަލަތައް މި ކުރިމަތިވީ. ހަރަދު ކުރާނެ އެއްޗެއް އަތަކު ނޯވޭ. އަނބިމީހާގެ އެތިކޮޅަށް ދާންދެން ވަގަށް ނަގާ އެތިކޮޅު ވިއްކާލާ އެބަ. މިހުރިހާ ކަމެއް އޭނައަށް އެބަ އެނގޭ އޭނާ ކާވެނި ކުރުމަށް ކުރިން ޑްރަގު ނަގާ ކުއްޖެއްކަން ވެސް. އެކަމަކު ވެސް އެ އަންނަ ލޯބީގެ ފޯރިގަނޑުގައި ކާވެނި ކުރަނީ. އެމަ މި މައްސަލަތައް މި ދިމާވަނީ އަސްލު މި ކާވެނީގެ ކުރިން އަންގަވާފާ އެއްވެސް ގޮތަކަށް އަމަލެއް ނުކުރޭ އެއްވެސް ފަރާތަކުން. ފިރިމީހާއެއްވެސް އަމަލެއް ނުކުރޭ އަންގަވާފާ ގޮތަކަށް. އަނބިމީހާއެއްވެސް އަމަލެއް ކުރަނީ ނޫން އަންގަވާފާ ގޮތަކަށް. އެހެންމާ ދެން މައްސަލަތައް ކުރިމަތި ނުވެ ނޯންނާނެ. ދިރިއުޅުމުގެ ބާއްޖަވެރިކަމެއް ނުވެސް އަންނާނެ. ދިރިއުޅުމުގެ ބާއްޖަވެރިކަމެއް ނާންނާނެ. މި އަންގަވާފަ ހުރި ކަންތައްތަކަށް އަމަލު ކުރޭ ތަރުތީބުން. އޭރުން އެ ބާއްޖަވެރިކަން ފެންނާނެ ހަގީގަތުގަ. އެ ނަފްސާނީ މައްސަލަތަކެއް ވެސް ނުޖެހޭނެ އޭރަކަށް. އެ ހައްގުތައް ވެސް ބަރާބަރަށް އަދާ ކުރެވޭނެ. އޭރަށް އެ އަންގަވާފަ އޮންނަ އުސޫލުތަކުގެ ދަށުން އިސްލާމް ދީނުގެ އެ ރިވެތި އުސޫލުތަކުގެ ދަށުން އެކަން ކުރީމާ، އޭރަކުން އެ މައްސަލަތަކެއް ކުރިމައްޗެއް ނުވާނެ. އަންހެން ކުއްޖާ އަންގަވާފަ އޮތް އުސޫލުތަކަށް އޭނާ އިޙްތިރާމް ކުރޭ، އެ ކަންތައްތައް ބަލައިގަނެ، އެކަމުގެ މައްޗަށް އޭނާ ކާވެނި ކުރޭ، ފިރިހެން ކުއްޖާ ވެސް އެކަމުގެ މައްޗަށް ކާވެނި ކުރޭ، ދިރިއުޅުން ބާއްޖަވެރިވެގެން ދާނެ ޝައްކެއް ވެސް ނެތް. ދެން މި މައްސަލާގަ މިއޮތީ މިގޮތަށް އޭނާއަށް ކުޅަދާނަވެގެން ނުވާ މިންވަރެއް އޭނާ އިޚްތިޔާރު ކުރުމެއް އޭނާއަކަށް ނޯންނާނެ. ކޮންމެ ގޮތެއް އަނބިމީހާ އަދި އެދުނަކަސް އޭނާއަކަށް އޭނާ ކުޅަދާނަވެގެން ނުވާ މިންވަރެއް އޭނާއަކަށް ނުދެވޭނެތާ. އޭނާގެ އަމިއްލަ ގެދޮރެއް ނެތް. އޭނާއަށް ހުރި މައިންބަފައިންގެ ގެދޮރު ކޮންމެ ގޮތެއް ވެސް ދިރިއުޅެން. އޭނާއަކަށް ނޯންނާނެ އިތުރު ގޮތެއް. އޭނާއަކަށް ނޯންނާނެ އިތުރު ގޮތެއް. އަނބިމީހާ އޭނާ އެއްކޮށް އެ ގޭގަ އުޅެން ޖެހޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. ދެން މިސާލަކަށް އެ ދިމާވާ ކަންތައްތައް ދިމާވާނެ ކޮންމެ ގޮތެއް ވިޔަސް، ހަމަ ދަރިންގެ ތަރުބިޔަތަށް ވެސް ފުށުއަރާ ކަންތައްތައް ދިމާވާނެ. ދެން ޖެހޭނީ ކަންތައް ކެތްތެރިވާން ޖެހޭނީ އެ ދިމާވާ ކަންތައްތަކުގެ މައްޗަށް. އެ ކޮންމެ ގޮތެއް ވިޔަސް، ކުރިން ވެސް ދެންނެވުނު ފަދައިން އެގޮތަށް ވަކި ދިރިއުޅުމެއް އެމީހަކަށް ލިބުން އެއީ އޭނާގެ ނަސީބު، އެއީ ރަނގަޅު. ވަކި ގެ އޭނާގެ ހުރުން. އޭރުން ކޮންމެ ގޮތެއް ވެސް މީހާ ފިރިމީހާ އެއްކޮށް ވަރަށް އުފާވެރިކަމާއެކު ދިރިއުޅެވޭނެ. އެއާ ޚިލާފަށް ދެން ކޮންމެ ގޮތެއް ވެސް އެ އާއިލާތަކުގެ ތެރޭގަ އުޅެންވީ މައްސަލަތައް ވެސް ދިމާވާނެ. އެކަންތައްތައް ހައްލުކުރަން ވެސް ހަމަ ޖެހޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. ހަމަ ދެ ފަރާތުން ގުޅިގެން ހައްލު ވެސް ވާނީ. އެހެންމާ އެ ކަންތައްތައް އަންނާނެ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް، ތިތާނގަ ތިއޮތީ ބަޔާންވެފަ ނަފްސާނީ ގޮތުން އޭނާ އަށް ލިބޭ ގެއްލުންތަކުގެ ވާހަކަ. އެ ނަފްސާނީ ގޮތުން ދެން އެ ލިބޭ ކަންތައްތަކުގެ މައްޗަށް ދެން އޭނާ އެ ދިމާވާ މުސީބާތްތަކެއްގެ ގޮތުގަ ބަލާ، އޭނާ އެކަމުގެ މައްޗަށް ކެތްތެރިވުން އޮތީ. އަޖުރު ލިބޭނެ އޭނާ ކޮންމެ ގޮތެއް ވިޔަސް. އަޖުރު ލިބޭނެ އޭނާއަށް. ދެން ހުރި މިސާލަކަށް އޭނާ އެކަންތައްތައް މާ ބޮޑު ކުރީމާ، ދެން ބޮޑު ކުރި ވަރަކަށް ބޮޑު ވެސް ވާނެ. މައްސަލަތަކަކީ ބޮޑު ކުރީމާ ބޮޑުވާ އެއްޗެއް. ދެން އެ ބޮޑު އަމިއްލައަށް މިސާލަކަށް ކޮށްގެން ނަފްސާނީ ގޮތުން ގެއްލުންވާ ގެއްލުންވުން އެއީ ދެން އޭނާގެ އަމިއްލަ ގޮތުން އެ އާ އެއްޗެއްތާ އެއީ. އަމިއްލަ ގޮތުން ގެނެސްގެން އެއްޗެއް އެ ގޮތަށް އަމިއްލައަށް އެ ކަންތައްތައް ނުވަތަ އެހެން ދިމާވާ ކުދި ކުދި ކަންތައްތައް އާންމު ގޮތެއްގަ މިވާ ގޮތަކީ ފިރިހެން ކުއްޖާގެ މައިންބަފައިން. އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢު އޮންނަ ގޮތުން ދެން ދީންވެރިއެއް ނޫން އެއްވެސް ގެއެއް. ދީންވެރިކަން މި ހުންނަނީ މަދު މީހެއްގެ ކިބާގަ. މިހާރު ތިތާނގަ ސުވާލު ތިއޮތީ އުފައްދާ ކޮންމެ ގޮތެއް ވެސް ދީނީ ގޮތުންތާ. އަޅުގަނޑުމެން ޖަވާބު ވެސް މިދެނީ ދީނީ ގޮތުން. މިހާރު ދީނީ ހޭލުންތެރިކަން ހުރި ގެ ވަރަށް މަދުވާނެ. ދީނީ ހޭލުންތެރިކަން ހުރި އާއިލާއެއް ވެސް ވަރަށް މަދު. އެމަ ދީނީ ހޭލުންތެރިކަމެއް ނެތީމަ މި ވާގޮތަކީ، އާންމު ގޮތެއްގަ ފިރިހެން ކުއްޖާ ކާވެނިކޮށް ގެންނަ އަންހެން ކުއްޖާއަކާ ފިރިހެން ކުއްޖާގެ މައިންބަފައިންނެއް ނުގުޅޭ. ނުގުޅޭ. އެމީހުންގެ ވެސް ނުހުރޭ ދީނީ ކަމެއް. އެ ދެމީހުންގެ ވެސް ދީނީ ކަމެއް ހުންނަނީކީ ނޫން. އަދި ގިނަ ފަހަރަށް މި ވާގޮތަކީ ދެމީހުންނަކީ ތަންކޮޅެއް މުސްކުޅިވެފަ ތިބޭ ދެމީހުން އެއީ އަދި ބުނާ އެއްޗެއް ގަބޫލެއް ނުވެސް ކުރާނެ، ނުކުރާ ދަރަޖާގަ މި ތިބެނީ ގިނަ މީހުން. އެހެންވީމާ ދެން އޭގަ ވަރަށް ބޮޑެތި މައްސަލަތައް އެބަ ކުރިމަތިވޭ. ހަމަ ހުރިހާ ތަނެއްގަ ވެސް ހުރި ހާލު ތީ، ވަކި ތަނެއްގައެއް ނޫން. ހަމަ ހުރިހާ ގެއެއްގެ ވެސް ހާލު ތީ. ދެން އާންމު ގޮތެއްގަ އަނބިމީހާ، މިސާލަކަށް އަނބިމީހާގެ ގެދޮރަށް މި ގެންދަނީ ފިރިހެން ކުއްޖާ ކާވެނިކޮށްގެން. އެ ފިރިހެން ކުއްޖާއާ ވަރަށް ބޮޑަށް ގުޅޭނެ އަނބިމީހާގެ މައިންބަފައިން. އެއީ ހަމަ އާންމުކޮށް މި އިންނަ ގޮތް. ފިރިހެން ކުއްޖާ، ފިރިހެން ދަރި ދެކެ ވަރަށް ބޮޑަށް ލޯބިވާނެ އަންހެން ކުއްޖާގެ މައިންބަފައިން. އެކަމަކު އޭގެ ދިމާވާ އަނެއް މައްސަލައަކީ އަނބިމީހާގެ ގޭގަ މިސާލަކަށް ފިރިމީހާ އުޅޭ ކަމުގަ ވެއްޖިއްޔާ، އަނބިމީހާގެ ނުފޫޒު ގަދަވޭ ފިރިމީހާގެ މައްޗަށް. ފިރިމީހާގެ މައްޗަށް އަނބިމީހާގެ ނުފޫޒު ގަދަވީމަ، އަނބިމީހާ ފިރިމީހާ ކިޔަމަންތެރިވާން ޖެހޭ މިންވަރަށް ކިޔަމަންތެރި ނުވުމާ، ފިރިމީހާއަށް އަނބިމީހާ ޚުދު ނުކިޔަމަންތެރިވުމާ، އޭނާ ކުރާ އަމުރުތަކަށް ފިރިމީހާ ކިޔަމަންތެރި ކުރުވަން މަސައްކަތް ކުރުމާ، މި ބާވަތުގެ ދީނާ ފުށުއަރާ ބައިވަރު ކަންތައްތައް ނިކުމޭ އޭގެ ސަބަބުން. އެހެންމާ އެކަންތައް ފިރިމީހާއަށް ޖައްސަވާފައި ޒިންމާއެއް އެއީ، އޭނާގެ ކުޅަދާނަކަން ހުރި މިންވަރަކުން އަނބިމީހާއަށް ބޯހިޔާވަހިކަން ދިނުމާ، އޭނާއަށް ޚަރަދު ކުރުމާ ކަންތައްތައް މީ ފިރިމީހާއަށް ﷲ ޖައްސަވާފައި ޒިންމާއެއް. އެހެންމާ އެ ކަންތައްތައް އިންނަން ޖެހެނީ އެގޮތަށް. އޭރަށް އެ ކަންތައްތައް އެންމެ ރަނގަޅު ގޮތުގަ ކުރިއަށް ދާނީ. އެ ފިރިމީހާއަށް އޮތީ ޚަރަދު ކުރަން ވެސް އަންގަވާފަ އަނބިމީހާއަށް. އަދި ބޯހިޔާވަހިކަން ދޭން ވެސް އަންގަވާފަ އޮތީ ފިރިމީހާއަށް. އެ އަނބިމީހާގެ ޒިންމާއެއް ނޫން އެއީކީއެއް. ދެން އެކަމަކު ބައެއް ފަހަރު މިވާ ގޮތަކީ އެ ފިރިމީހާގެ ގެދޮރު ނުހުރުމުގެ ސަބަބުން އަންހެން ކުއްޖާގެ ގެދޮރަށް ފިރިމީހާ ދިރިއުޅެން ދާން އެބަ ޖެހޭ ބައެއް ހާލަތްތަކުގަ. އެ ހަމަ ވަރަށް ގިނަ ހަމަ އެ ހާލަތު ހަމަ ވަރަށް ގިނަ. އަދި އަންހެން ކުއްޖާ ހަމަ ގިނަ ފަހަރަށް ބޭނުން ވެސް ވާ ގޮތް އެއީ. އޭނާގެ ހިތުގަ އޮންނަނީ އެ ދެމީހުންނާ ދޭތެރޭގަ ނަފްރަތްތެރިކަން. ދެން އެހެން އޮތީމަ އެ ދެމީހުންގެ ހިތުގަ އޮންނާނީ އޭނާ ދޭތެރޭ ނަފްރަތްތެރިކަމެއް ނޫން. އެހެންމާ މި ކަންތައްތަކަކީ މި އަޅުގަނޑަކަށް މި އިސްލާހު ކޮށްދެވޭނެ ކަންތަކެއް ނޫން. މި ދެފަރާތުން އެ ކަންތައްތަކާ މެދު ވިސްނާގެން ހައްލު ކުރެވޭނެ ކަންތައްތައް މި ހުންނަނީ. ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ އެ ދެމީހުން ވެސް އެ ކުއްޖާ ވެސް ހެޔޮވާން ޖެހޭނެ، އެ ކުއްޖާ ވެސް އެ ދެމީހުންނާ ދޭތެރޭ ވިސްނަން ޖެހޭނެ. ދެން ފިރިމީހާގެ ހަމަ މައިންބަފައިންނަށް އަނބިމީހާ، ފިރިމީހާ ގެންނަ އަނބިމީހާ ޚިދުމަތްކޮށްދިނުމަކީ ހަމަ އޭނައަށް އަޖުރު ލިބިގެން ދާނެ ކަންތައްތައް. އަދި ފިރިމީހާ އަމުރުކޮށްފިއްޔާ އެކަން ކޮށްދޭން ވެސް ޖެހޭނެ. އެ ފިރިމީހާ ކިޔަމަންތެރިކަން އަދާކުރުމުގެ ގޮތުން. ދެން މިހާރު މީގަ ދެން ނިކުންނާނެ މައްސަލަތަކީ މިހާރު އަނބިމީހާ ޝަކުވާތައް އަންނާނެ. މިސާލަކަށް އެ ގޭގަ އުޅޭ އެހެން މީހުން އިނދެގެން ގެނެސްގެން އުޅޭ މީހުން ވެސް. އެ މީހުންނަށް ނުކޮށްދޭ، ތިމަން އެކަނިހޭ ކޮށްދޭންވީ. މިކަހަލަ ބައިވަރު ކަންތައްތައް ވެސް އެބަ އާދޭ. މި އަންނަނީ ހަގީގަތުގަ ދީނީ ބައި ނެތީމަ. މިސާލަކަށް ދީނީ ދެމަފިރިން، ދީނީ ދެމަފިރިން އެމީހުން އެމީހުންގެ ވާޖިބު އަދާ ކުރީމާ، އެމީހުން ނުޖެހޭ އެހެން މީހަކު ކުރޭތޯ ކޮންމެހެން ބަލާކަށް. އެމީހުން އެހެން ބަޔަކު ނުކޮށްފިއްޔާ އެމީހުންނަކަށް ނޫން އޭގެ އަޒާބު ލިބިގެން ދާނީ. އޭނައަކަށް ނުލިބޭނެ. އޭނާ ރަނގަޅު ގޮތުގަ އޭނާގެ ހައްގު އޭނާ އަދާ ކުރީމަ އޭނާ އަޖުރު ލިބިގެން ދާނެ. އަޖުރު ލިބިގެން ދާނެ. އެކަމަކު އެއްވެސް މީހަކު އޭނާގެ ހައްގު އަދާ ކުރާކަށް ތައްޔާރަކަށް ނުތިބޭ. އަނެކަކަށް މި ބަލަނީ، އަނެކަކަށް. އޭނަ އެއްވެސް ނުކުރެއެއް ނޫން. އޭނަ ތިމަން ގޮތް ކުރަން ޖެހޭނެ ހެއްޔޭ؟ މި ބާވަތުގެ ވިސްނުން މި ގޮތަށް މި ހުންނަނީ. އެހެން ހުރުން މި ހުރީމަކާ ހަމަޖެހުމެއް ނާންނާނެ ކޮންމެ ގޮތެއް ވިޔަސް. މި ގޮތަށް މި އޮންނަނީ، މުޖުތަމަޢު ގެތައް ވެސް މި އޮންނަނީ ކަހަލަ ގޮތަކަށް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑު ނަމާދު ކުރާއިރު ވަރަށް ގިނައިން ރަކުޢަތްތައް އޮޅުން އަރާ ގޮތް ވޭ. ދެން ކުރު ސަޖިދަ ވެސް ވަރަށް ގިނައިން ޖަހަން ޖެހޭ. މިކަމާ ކީކޭތޯއޭ ޝޭހު މި ވިދާޅުވާނީ؟ މިގޮތަށް އަބަދު ޝައްކުވުމާ އަދި އަބަދު މި ކުށު ސަޖިދަ ޖަހަން ޖެހުމާ މެދުގަ. މިހާރު ތީ ދެން އަޅުގަނޑުމެން ޝައްކާ ބެހޭ ގޮތުން ވަރަށް ގިނަ ވާހަކަތައް އަޅުގަނޑުމެން އެޕިސޯޑްތަކުގަ ދައްކާފަ ހުންނާނެ. ދެން އެ ޝައްކުގެ މައްސަލަ ތި އުޅެނީ ހަގީގަތުގަ. ދެން ތި ކަންތައްތައް ރަނގަޅުވާނީ އޭނާގެ އަމިއްލަ މަސައްކަތެއް ވެސް ހިތްވަރެއް ވެސް ހުރެގެން ރަނގަޅުވާނީ. އެގޮތަށް އަބަދު އެކަމަށް ނަފްސު އެކަމަށް ދޫކޮށްލާފި ކަމުގަ ވެއްޖިއްޔާ، އެކަމަކުން ސަލާމަތެއް ނުވާނެ. ޝައިޠާނާ ހުންނާނެ އަބަދު ނަމާދަށް އަރާއިރަށް އަންނާނެ ކައިރިއަށް. ރަކުޢަތްތަކުގެ އަދަދު އޮޅުވާލާނެ. އެ ޙަދީޘްގަ ވެސް އޮތީ އެހެން. ހަމަ ޤަމަތް ދިނީމަ އޭރަށް އަންނާނެ އޭނާ. އައިސް އޭނާ ރަކުޢަތުގެ އަދަދު އޮޅުވާލާނެ. އެ ހަމަ ގިނަ ފަހަރަށް ހަމަ ވާނެ އެހެން. އެ ދެން އަބަދު އެގޮތަށް އެ ވަނީ ދެން ނަފްސު އެގޮތަށް ދޫކޮށްލީމާ، އެކަމަކު ނަފްސުގެ ހަރުދަނާކަމެއް ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ ގަދަ ކުރެވޭނެ، މިހެންނޭ، މިއޭ ޔަގީންވާ، މިއޭ އަދަދަކީ، މިއޭ އަދަދަކީ. އެގޮތަށް ޔަގީން ކުރަން ފަށައިފިއްޔާ އެކަން ރަނގަޅުވާނެ. އެކަމަކު އެ ނަފްސު އެގޮތަށް ޝައިޠާނާގެ އެ ވަސްވާހަށް އޭނާ ދޫކޮށްލާފި ކަމުގަ ވެއްޖިއްޔާ، ދެން އެ ޝައްކަކުން އަރައެއް ނުގަނެވޭނެ. އަބަދު އޭތި ބޮޑުވަމުން ދެން ދާނީ، ބޮޑުވަމުން ދާނީ. އެހެންމާ އެ ނަފްސުގެ ހަރުދަނާކަން ހުރެގެން ކަމުން ސަލާމަތް ވާނީ ކޮންމެ ގޮތެއް ވިޔަސް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ޤަޟާ ޤަދަރާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިންވަރުފުޅާ މި ދޭތީގަ މި ތަފާތެއް އެބަހުރިތޯއޭ؟ ކޮބާތޯ ޤަޟާ ޤަދަރާ މިންވަރުފުޅުގަ ތަފާތަކީ؟ އަދި މިކަން ޤަޟާ ޤަދަރާ މިންވަރުފުޅުގަ ނެތްކަމެއް މީހެއްގެ އެސްފީނާއިން ޖެހިދާނެތޯއޭ؟ މިކަމުގެ ތަފްޞީލެއް ދެއްވުން އެދެން. އާދެ، ޤަޟާ ޤަދަރާ މިންވަރުފުޅު. ޤަޟާ ޤަދަރު. ޤަޟާޔާ ޤަދަރު، ޤަދަރު އޭނީ. ޤަޟާޔާ ޤަދަރާ މިހާރު އެއީ ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ބައްލަވާފަ، ޤަދަރާ ޤަޟާޔާ އެއީ ދެ އެއްޗެކޭ. ޤަދަރަކީ އެއީ ﷲ ގެ އަޒަލުގެ ޢިލްމުފުޅުގެ މައްޗަށް ބިނާކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުން ހެއްދެވުމުގެ މާ ކުރިން 50,000 އަހަރު ކުރިން ކަލާނގެ ލިޔުއްވާ ނިންމަވާފައިވާ ނިންމެވުން އެއީ ޤަދަރު. ޤަޟާއަކީ އޭގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި މުއްދަތަކަށް ނުވަތަ ވަކި ޙާލަތަކަށް އެކަލާނގެ ކުރައްވާ ނިޔާ އޭގެ ނަންގަވާ. މަލާއިކަތް ބޭކަލުންނާ މި އަހަރުގެ މިވެނި ކަންތައްތަކެއް އޮތީ، މިވެނި ކަންތަކެއް ގޮތަށް ހަވާލު ކުރައްވާ، އެ އަހަރަށް އެ ކަނޑައަޅުއްވާ ކަނޑައެޅުއްވުން، އެ އަހަރުގެ ކުރައްވާ ކަންތައްތަކަށް އެ ނިޔާ ކުރެއްވުން އެއީ ޤަޟާ. މި ތަފާތު ކުރުން އަސްލު ޤަޟާޔާ ޤަދަރާ ތަފާތު ކުރުން އެންމެ ރަނގަޅީ. އެއީ ބައެއް ޙަދީޘްތައް އެކަމަށް ދަލީލު ކުރާތީވެ. އެއީ ބައެއް ކަންތައްތައް އެއީ ބަދަލުވާނެ ކަންތައްތަކެއް ކަމަށް އެބަ ދޭހަވޭ. އެއީ ޤަދަރެއް ނުވާނެ ބަދަލެއް. ޤަދަރެއް ނުވާނެ ބަދަލެއް، ޤަޟާ އެބަ ބަދަލުވޭ. ޤަޟާ އެބަ ބަދަލުވޭ. އެމަ ދޭތި ތަފާތު ކުރަން ޖެހޭތާ އެބަ. އެންމެ ރަނގަޅު ގޮތަކީ ދޭތި ތަފާތު ކުރުން، ޤަޟާއާ ޤަދަރާ ތަފާތު ކުރުން. ޤަދަރުގައި އޮތީ ލިޔެ ނިންމަވާ ސިއްކަ ޖައްސަވާފަ އޮތީ. ފަތް ލައްޕާލައިފަ އޮތީ، އެކަށް ދެން ބަދަލެއް އިތުރަކަށް ނާންނާނެ. އެކަމަކު ދެން އެއެއް އަހަރުންނަކަށް ނޭނގެ. އެއީ އެއްވެސް މަޚުލޫޤަކަށް އެނގޭ އެއްޗެއް ނޫން. އެއީކީއެއް ލައުޙުލް މަޙްފޫޡު. އެއީ ނޭނގޭ އެއްވެސް މީހަކަށް. ލިޔެ ނިންމަވާ ލައްޕަވާލައްވާފަ ސިއްކަ ޖައްސަވާފަ އޮތީ، އެ ނޭނގޭ އެއްވެސް މީހަކަށް. ދެން އޭގެން ނަންގަވާދީ ﷲ ނިޔާ އެބަ ކުރައްވާ. މިސާލަކަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ އެކަލާނގެ އެބަ ނިޔާ ކުރައްވާ ކުރިއަށް އޮންނަ އަހަރަށް ކާއިނާތުގަ ހިނގާނެ ކަންތައްތައް. އެ މަލާއިކަތް ބޭކަލުންނާ ހަވާލު ކުރައްވާ އެބަ. إنا أنزلناه في ليلة مباركة إنا كنا منذرين فيها يفرق كل أمر حكيم. ތިމަން ﷲ އެ ޤުރުއާން ބާވާލެއްވީމެ ބަރަކާތްތެރިވެގެންވާ ރެއެއްގަ، އަދި ތިމަން ﷲ އިންޒާރު ކުރައްވާ ފަރާތެއްކަމުގަ ވަމެ. إنا كنا منذرين فيها يفرق من كل أمر حكيم. އެ ރެއަކީ އެއީ ޙިކުމަތްތެރި ކޮންމެ ކަމެއްގެ ނިޔާ ކުރެވިގެންދާ ރޭ، ހަރުދަނާ ކޮންމެ ކަމެއްގެ ނިޔާ ކުރެވިގެންދާ ރޭ އެ ރެއަކީ. ނިޔާއީ. އަދި ﷲގެ ނަބިއްޔާ އެކަލޭފާނު މިޢުރާޖަށް އަރާވަޑައިގެންނެވި ރޭ އެކަލޭފާނަށް އިވިވަޑައިގެންނެވި މަލާއިކަތް ބޭކަލުންގެ ގަލަންފުޅު ހޭކޭ އަޑުވެސް. އެއީ އެ ބޭކަލުންނާ ހަވާލު ކުރައްވާ ކަންތައް އެ ބޭކަލުން އެ ލިޔުއްވާ އަޑު. އެ ބޭކަލަކާ ހަވާލު ކުރެވޭ ކަންތައްތައް އެ ބޭކަލަކު އެ ލިޔުއްވަނީ. ލިޔުއްވާފަ އެ ބޭކަލަކުގެ ޑިއުޓީ އަދާ ކުރައްވަނީ ކާއިނާތުގަ. މިސާލަކަށް ކުރިއަށް އޮތް އަހަރުގަ ވާރޭ ވެހޭނެ މިންވަރު އެ ވެސް މަލާއިކަތާ އެ ހަވާލު ކުރައްވަނީ. މީކާއީލް. އެކަލޭގެފާނު އެ ވިލާތަކާ ބެހޭ މަލާއިކަތެއް، އެކަލޭގެފާނު އެ ކަން އެ ކުރައްވަނީ، ރިޒުގުގެ ކަންތަކާ، އެ ކަންތައް ވާރޭ ވެއްސެވުމާ ކަންތައްތައް. އެ އަހަރުގެ ފެން ވެހޭނެ މިންވަރާ އެ ހުރިހާ އެއްޗެއް އެވަނީ އެކަލޭގެފާނު އަންގަވާ ދެއްވާފަ. މަލަކުލް މައުތަށް އެ އަހަރުގަ މަރުވާނެ މީހުންގެ އަދަދާ އެ ހުރިހާ އެއްޗެއް އަންގަވާ ދެއްވާފަ. އެގޮތަށް މަލާއިކަތް ބޭކަލުންނާ އެ ބޭކަލެއްގެ ކަންތައް އެ އެއް އަހަރަށް އެ ހަވާލު ކުރަން ލައިލަތުލް ޤަދްރި ވިލޭރޭ، އެރޭ އެއް އަހަރުގެ ކަންތައްތައް ނިޔާ ކުރެވިގެން އެ ދަނީ. އެމާ އެ އެބަ ޤަޟާ އެބަ ބަދަލުވޭ. ދެން އަނެއްކާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއް ވެސް އައިސްފަވޭ، لا يرد القضاء إلا الدعاء. لا يرد القضاء إلا الدعاء. ދުޢާ މެނުވީ ޤަޟާއެއް ބަދަލެއް ނުކުރާނެ. ދުޢާ މެނުވީ ޤަޟާއެއް ބަދަލެއް ނުކުރާނެ. މާނައަކީ ދުޢާއިން އެބަ ޤަޟާ ބަދަލުވޭ އެބަ. ޤަޟާ މި ކިޔަނީ ނިޔާ. އަދި މިންވަރުފުޅެއް ނޫން އެ ނިޔާ. ނިޔާ އެބަ ބަދަލުވޭ. އޭގެ އަނެއް ދަލީލަކީ ކީރިތި ޤުރުއާނުގައި އޮތީ ﷲ ބަޔާން ކުރައްވާފަ، إن الله، يمحو الله ما يشاء ويثبت. يمحو الله ما يشاء ويثبت وعنده أم الكتاب. އެކަލާނގެ، يمحو الله ما، އެކަލާނގެ އިރާދަ ކުރެއްވި އެއްޗެއް އެކަލާނގެ ފުއްސަވައިލައްވައޭ. އިރާދަ ކުރެއްވި އެއްޗެއް ސާބިތު ކުރައްވައޭ. އެކަލާނގެ ޙަޟްރަތުގައި ވަނީ އުއްމުލް ކިތާބު، ފޮތުގެ އަސްލު. މާނައަކީ ލައުޙުލް މަޙްފޫޡު. އެހެންމާ ﷲ އިރާދަ ކުރެއްވި އެއްޗެއް ފުއްސަވައިލައްވައޭ އޮތީ. ފުއްސަވައިލައްވައޭ، އިރާދަ ކުރެއްވި އެއްޗެއް ސާބިތު ކުރައްވައޭ. ހަމަ އެފަދައިން ޢުމަރުގެފާނު، އެކަލޭގެފާނު ޠަވާފު ކުރައްވަމުން އެކަލޭގެފާނު ދުޢާ ކުރެއްވި، އޭ ﷲ، اللهم إن كنت كتبت علي ذنبا فامحه. އޭ ﷲ، ތިމަންނަގެ މައްޗަށް ފާފައެއް ލިޔުއްވާފަ ވެއްޖެ ކަމުގަ ވާނަމަ އޭތި ފުއްސަވައިލައްވާށޭ. މާނައަކީ ފުއްސަވައިލަދެއްވާށޭ. އެ ނުކުރެވޭ ގޮތަށް ތިމަން ކަލޭގެފާނަށް. إنك تمحو ما تشاء وتثبت وعندك أم الكتاب. އެއީ އެހެނީ އިބަ ﷲ އިރާދަ ކުރެއްވި އެއްޗެއް ފުއްސަވައިލައްވަމުއޭ. އިރާދަ ކުރެއްވި އެއްޗެއް ސާބިތު ކުރައްވަމުއޭ. އިބަ ﷲގެ ޙަޟްރަތުގައި ވަނީ އުއްމުލް ކިތާބު، ފޮތުގެ އަސްލު. މާނައަކީ ﷲގެ ޙަޟްރަތުގައި އޮތީ ފޮތުގެ އަސްލު، އެކަލާނގެ އިރާދަ ކުރެއްވި އެއްޗެއް އެބަ ފުއްސަވައިލައްވާ، އިރާދަ ކުރެއްވި އެއްޗެއް ސާބިތު ކުރައްވާ. އެ ދަލީލުތަކުން އެބަ އެނގޭ އެބަ ޤަޟާ އެބަ ބަދަލުވާކަން އެހެންވީމަ. ޤަޟާ އެބަ ބަދަލުވާކަން. ދެން ތިތާނގަ ތިއޮތީ ސުވާލުގަ އެސްފީނާ. އެސްފީނައެއް ޖެހެން ހުއްޓާ ﷲގެ އިޒްނަފުޅާއެކު ހުރިހާ ކަމެއް މިވަނީ. ﷲގެ އިޒްނަފުޅާއެކު. وما هم بضارين به من أحد إلا بإذن الله. ޤުރުއާނުގަ ﷲ ކުރައްވަނީ، އެމީހުންނަކަށް އެއްވެސް މީހަކަށް ގެއްލުމެއް ދެވޭނެ ކަމުގަ ނުވޭ. ސިހުރުވެރިންނަކަށް އަދި އެސްފީނަ ލޯތަކަކަށް ވެސް އެއްވެސް ފަރާތަކަށް މީހަކަށް ގެއްލުމެއް ދެވޭނެ ބައެއް ކަމުގަ އެމީހުން ނުވޭ، إلا بإذن الله، ﷲގެ އިޒްނަފުޅާއެކު މެނުވީ، ޤަދަރީ އިޒްނަފުޅާއެކު މެނުވީ. އެމަ ﷲގެ ޤަދަރީ އިޒްނަފުޅާ އެކުގަ ގެއްލުމެއް މީހަކަށް ލިބޭނީ ވެސް ކޮންމެ ގޮތެއް ވިޔަސް، ސިހުރުން ވެސް އެސްފީނާއިން ވެސް ކޮންމެ ގޮތެއް ވިޔަސް. އެ ހުރިހާ ކަމަކުން ގެއްލުމެއް ލިބެންޏާ ލިބޭނެ ﷲގެ ޤަދަރީ އިޒްނަފުޅާ އެކުގަ، ﷲގެ އިޒްނަފުޅެއް ނެތި އެ ނުލިބޭނެ. އެމަ އެކަން ވެސް އޮތީ ލިޔުއްވާފަ. މާނައަކީ ލިޔުއްވާފަ ހެއްޔޭ އެކަން ވެސް އޮތީ. އެކަން ވެސް އޮތީ ލިޔުއްވާފަ. އޭނައަށް ގެއްލުމެއް ލިބޭނެ ކަމުގަ ވެއްޖިއްޔާ އެކަން ވެސް އޮތީ ލިޔުއްވާފަ. ލިޔުއްވާފަ ހުރި ކަމެއް އޮތީ އޭނާއަށް އެ ޖެހެނީ. ލިޔުއްވާފަ ނެތް ކަމެއް ނާންނާނެ. ﷲ މިންވަރު ކުރައްވާފަ ނެތް ކަމެއް ކިތަންމެ ބަޔަކު އޭނާ ޖައްސަން މަސައްކަތް ކުރި ކަމުގަ ވެސް އޭނަކަށް ނުޖެހޭނެ. އެކަން އޮތީ އެގޮތަށް. އެގޮތަށް އޮތީ އެކަން. އެހެންމަ ﷲ މިންވަރު ކުރައްވާފަ ހުރި ކަމެއް އޭނާޔަށް ކުރިމަތިވެގެން ދާނީ. ދެން ސުވާލު އުފެދެނީ އޭނާ މި ކަންތައް ދުނިޔޭގަ މި ހިނގާ ހުރިހާ ކަމެއް އޭނާއަށް އެވަނީ މަޖުބޫރުން ހެއްޔޭ؟ މަޖުބޫރަކުން ނޫން. އެ އަޅުގަނޑުމެންނަކަށް ނޭނގޭތާ އެއްވެސް ކަމެއް ވުމަށްފަހުގަ މެނުވީ. ވުމަށްފަހުގަ ނޫނީ އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. ކުރިން އެނގޭތަ؟ ކުރިޔަކުން ނޭނގޭނެ އެއްވެސް މީހަކަށް. މިތާ ތިބެފަ ދެވޭނެ ތަނެއްވެސް. ދިޔައިމަ އެނގޭނެ މިތަނަކަށް މި އާދެވުނީ. އެކަމަކު އަޅުގަނޑުމެން ދަނީވެސް އިޚްތިޔާރުން، ތެދުވަނީވެސް އިޚްތިޔާރުން، އިށީންނަނީވެސް އިޚްތިޔާރުން، އަމިއްލަ އިޚްތިޔާރުން. ދެން ﷲ ކީއްވެގެންހޭ ކުރިން އެ ލިޔުއްވާފަ އޮތީ؟ އެ ކުރާނެ ހުރިހާ ކަމެއް އަދި އެ ލިޔުއްވާފަވާ ގޮތަކާ ޚިލާފެއް ނުވޭ އެއްވެސް ކަމެއް. ހަމަ އެ ގޮތަށް ބަރާބަރަށް އެދަނީ. އެ ﷲގެ ޢިލްމުފުޅުގެ ތަނަވަސްކަން އެއީ. ﷲގެ ޢިލްމުފުޅު. އަޅުގަނޑުމެން މިސާލަކަށް ކިތަންމެ އަދި މޮޅު މީހަކަސް އޭނާ ބުނާ އެއްޗެއް ދިމާނުވެ ހިނގާދާނެ. އެއީ އަޅުގަނޑުމެންގެ ޢިލްމުގެ އުނިކަން އެއީ. އެކަމަކު ﷲގެ ޢިލްމުފުޅު އެހާވެސް ތަނަވަސް، އެކަލާނގެ ދެނެވޮޑިގެންވާ ގޮތަކާ ޚިލާފަކަށް އެއްވެސް ކަމެއް ނުވާނެ. އެއީ އެކަލާނގެ ޢިލްމުފުޅުގެ ތަނަވަސްކަން. މީހަކު ކަމެއް ކުރާނެތީވެ އެކަލާނގެ ލިޔުއްވީ، އެކަލާނގެ ލިޔުއްވީތީވެ ކުރަނީކީ ނޫން. އެކަލާނގެ ޢިލްމުފުޅުގެ ތަނަވަސްކަމުން މީސްތަކުން ކުރާނެތީވެ ލިޔުއްވާފަ އޮތީ ކުރީބައިގަ ހުރިހާ ކަމެއް. އެވަރަށް އެކަލާނގެ ދެނެވޮޑިގެންވޭ ހުރިހާ ކަމެއް. އެހެންމާ އެއްވެސް މީހަކަށް ﷲ މަޖުބޫރެއް ނުކުރައްވާ، މަޖުބޫރީ ޙާލަތަކު ނޫން އެއްވެސް މީހަކު މި ދުނިޔޭގަ މި ޢަމަލު މި ކުރަމުން މިދަނީކީ. ދެން މީގެ ތަފްސީލު އަޅުގަނޑުމެން އޮންނާނެ ޤަޟާ ޤަދަރާ ބެހޭ ދަރުސު. އެ ދަރުސު އަޑުއައްސަވާލެއްވީމާ މީގެ ތަފްސީލު ވަރަށް ރީއްޗަށް އެނގިގެން ދާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ފަރުޟު ނަމާދެއްގެ ފަހު އައްތަޙިއްޔާތަށް އިށީން ފަހުންނޭ އެނގުނީ އެއްރަކުޢަތް މަދުން ކުރެވުނުކަން. މިސާލަކަށް މެންދުރު ނަމާދުގަ ހަތަރުވަނަ ރަކުޢަތް ކަމަށް ހީކޮށް، ފަހު އައްތަޙިއްޔާތަށް އިށީން ފަހުން އެނގުނީ މީ އަދި ތިންވަނަ ރަކުޢަތްކަން. މި ޙާލަތުގަ ކުށު ސަޖިދަ ޖަހަން ޖެހޭނީ މަދުވާ ރަކުޢަތް ފުރިހަމަ ކުރުމަށް ފަހުގަތޯ ނުވަތަ އިތުރު ރަކުޢަތެއް ނުކޮށް އައްތަޙިއްޔާތު ކިޔާ ނިންމާފަ ކުށު ސަޖިދަ ޖަހާ ސަލާމް ދޭނީތޯއޭ؟ އިތުރު ރަކުޢަތް ކުރަން ޖެހޭ، ރަކުޢަތް މަދުވެއްޖެ ރަކުޢަތް ކުރަން ޖެހޭނެ. އޭނާ ހަނދާންވީ އޭނާ ހަމަ އައްތަޙިއްޔާތުގެ އިނދެފަ ތެދުވާނީ އަނެއް ރަކުޢަތަށް ސަލާމް ދީފައެއް ނޫން. އޭނާ ހަނދާންވެއްޖެ އެ ރަކުޢަތަށް އޭނާ ތެދުވާނީ، ތެދުވެފަ އެ ރަކުޢަތްކޮށް އަދާކޮށް ނިމިފަ އޭނާ ކުށު ސަޖިދަ ކުރާނީ. މިހާރު ފަހު އައްތަޙިއްޔާތަށް އޭނާ އިނީ ތިންވަނަ ރަކުޢަތުގަ. ހަތަރު ރަކުޢަތް ނަމާދެއްގަ. އޭނާ އައްތަޙިއްޔާތަށް އިށީން ފަހުން އޭނާ ހަނދާންވީ އަދި ތިމަންނަ މީނީ ތިންވަނަ ރަކުޢަތަށްކަން މި، ތިންވަނަ ރަކުޢަތަށްކަން މި ފަހު އައްތަޙިއްޔާތަށް މި އިށީނދެވުނީ. އެހެންވެއްޖެ އޭނާ ތެދުވާނީ. ﷲ އަކްބަރު ކިޔާ ތެދުވާނީ. ތެދުވެފަ އެ ރަކުޢަތް ފުރިހަމަ ކޮށްފަ އޭނާ ސަޖިދަ ކުރާނީ، ކުށު ސަޖިދަ ކުރާނީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ދަމު ނަމާދު ކުރާއިރު ބޮޑަށް އެދެވިގެން ވަނީ ގިނަ ރަކުޢަތް ކުރުމަށް އިސްކަންދިނުންތޯއޭ ނުވަތަ ޤިރާއަތު ދިގުކުރުމަށް އިސްކަންދިނުންތޯއޭ؟ އާދެ، މިހާރު އަޅުގަނޑުމެން ދަމު ނަމާދަށް އެބަ ކިޔޭ ޤިޔާމުއްލައިލް ވެސް، ޤިޔާމުއްލައިލް ވެސް. وقرآن الفجر ވެސް އެބަ ކިޔޭ، قرآن الفجر ވެސް އެބަ ކިޔޭ. މިހާރު قرآن الفجر ޤުރުއާން ގިނައިން ދިގުކޮށް ކިޔެވުން އެއީ އެންމެ ބޮޑަށް އެދެވިގެންވާ ކަމަކީ. މާނައަކީ ޤިޔާމު ދިގުކުރުން. ޤިޔާމުއްލައިލުގެ އެންމެ ބޮޑު މާނައީ، ޤިޔާމުއްލައިލުގެ އެންމެ ބޮޑު މާނައީ ޤިޔާމު ދިގުކުރުން، ޤިރާއަތް ދިގުކުރުން. ދެން މިހާރު މީގެ ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފަ އެބަ ހުރި. ދެން ރަކުޢަތް މިސާލަކަށް ގިނަ ކުރުން، ރަކުޢަތް ގިނަ ކުރާށޭ، ޤުރުއާން ކުރުކޮށް ކުރަންޏާ، ކިޔަވަންޏާ. ޤުރުއާން ކުރުކޮށް ކިޔަވަންޏާ ރަކުޢަތް ގިނަ ކުރާށޭ، ޤުރުއާން ދިގުކޮށް ކިޔަވަންޏާ ރަކުޢަތް މަދު ކުރާށޭ. އެގޮތަށް އެބަހުރި ވިދާޅުވެ. މިސާލަކަށް ތަރާވީޙް ނަމާދުގަ ތާ ބޮޑަށް ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވުން އުފެދިފަ މިހިރީ. ތަރާވީޙް ނަމާދުގަ އޭގަ 20 ރަކުޢަތްތޯ ކުރާނީ، ނޫނީ އަށް ރަކުޢަތްތޯ ކުރާނީ، ނޫނީ އެއަށްވުރެ ގިނައިންތޯ ކުރާނީ. މިހާރު އެކި ޒަމާންތަކުގެ އެކި ވަރަށްތާ މިހިރީ ކުރެވިފަ. 30 ރަކުޢަތް، 40 ރަކުޢަތް ވެސް އެބަހުރި ކުރެވިފަ. ދެން އާންމު ގޮތެއްގަ 20 ރަކުޢަތް ވެސް ގިނަ ތަންތާނގަ ކުރެވެމުން މި ދަނީ. ދެން އަށް ރަކުޢަތް އެއީ ﷲގެ ނަބިއްޔާގެ އަރިހުން ސާބިތުވާ މިންވަރު ކޮންމެ ގޮތެއް ވިޔަސް. ދެން މީގެ ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވުން އުފެދިފަ ވަނީ އޭގަ ޙާފިޡް އިބްނު ޙަޖަރު ވިދާޅުވެފަވާ ބަސްފުޅު ގިނަ ޢިލްމުވެރިން ރާޖިޙު ކުރައްވާފަ މިވަނީ. އޭގަ ޙާފިޡް އިބްނު ޙަޖަރު ރަޙިމަހުﷲ އެކަލޭގެފާނު ވިދާޅުވެފަ ވަނީ، ޤިރާއަތް ކުރުކޮށް ކިޔަވާ ކަމުގަ ވެއްޖެއްޔާ ރަކުޢަތް ގިނަ ކުރާށޭ. ރަކުޢަތް ގިނަ ކުރާށޭ. ޤިރާއަތް ދިގުކޮށް ކިޔަވާ ކަމުގަ ވެއްޖިއްޔާ ރަކުޢަތް މަދު ކުރާށޭ. އެގޮތަށް އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް ފެންނަނީ. އެހެންމާ ޤިރާއަތް ދިގު ކުރުން އެއީ އެންމެ އެދެވިގެންވާ ގޮތް. ﷲގެ ނަބިއްޔާ އެކަލޭގެފާނު ދެއްވި ޢަމަލީ އިރުޝާދުގަ، އިރުޝާދުފުޅުގައި އޮތީ އެކަން އެގޮތަށް ސާބިތުވާން. އެކަލޭގެފާނު ދިގުކޮށް ކިޔުއްވި ދަމު ނަމާދުގަ. ދިގުކޮށް ކިޔުއްވި. އެކަލޭގެފާނު އެ ކިޔުއްވިލެއް ދިގުކަމުން އެހެރީ އަޞްޙާބުބޭކަލުން ބަޔާން ކުރައްވާފަ. ވަރަށް ދިގޭ. އެކަލޭގެފާނު ދަމު ނަމާދުގެ ކޮޅަށް އެބަ ހުންނަވާ އެކަލޭގެފާނުގެ ފައިންޕުޅު ދުޅަވެގެން ގޮސް ފަޅައިގެން ގޮސް ފުމަށްދާންދެން. އެވަރަށް ކޮޅަށް އެބަ ހުންނަވާ. އެހާ ގިނައިރު. އެހާ ދިގު. އެއީ އެއްރަކުޢަތުގަ އެބަ ކިޔައްވާ ބަޤަރާ ސޫރަތް، އާލި ޢިމްރާން ސޫރަތް، ނިސާ ސޫރަތް، މާއިދަތު ސޫރަތް، އަޢުރާފް ސޫރަތް، އަންޢާމް ސޫރަތް. އެއްރަކުޢަތުގަ. އެއްރަކުޢަތުގަ އެބަ ވިދާޅުވޭ. ޢަބްދުﷲ ބިން މަސްޢޫދު ވިދާޅުވަނީ ތިމަން އެއްރޭ އެކަލޭގެފާނަށް އިޤްތިދާ ވެވުނީ ތިމަންނަ ވަރަށް ނުބައި އެއްޗެއް ހިތަށް އެރިއޭ، ތިމަންނަ ހިތަށް އެރިއޭ އިޤްތިދާ ނުވެ ހުންނަވާ ކިހާ ރަނގަޅު ހެއްޔޭ އެކަލޭގެފާނާ އެރޭ. ދިގުވެގެން ދިޔަ ދިޔައިނު. ދިގުވެގެން ދިޔަ ދިޔައިނު. އެމަ ޤިރާއަތް ދިގުކޮށް، ޤިޔާމު ދިގުކުރުން އެއީ އެންމެ އެދެވިގެންވާ ގޮތަކީ. އެއީ އެންމެ މޮޅު އިތުރުވެގެންވާ ގޮތަކީ ޤިޔާމުއްލައިލްގަ، ތަހައްޖުދު ނަމާދުގަ ނުވަތަ ދަމު ނަމާދުގަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މި ޒަމާނުގަ ގިނަ ބަޔަކު، ޚާއްޞަކޮށް ފިރިހެން ބޭފުޅުން ޖެހިފައިވާ އެއް ވަބާޔަކީ، ސިއްރިޔާތުގަ ބަރަހަނާ މަންޒަރު ބަލާ އަމިއްލައަށް އެދުން ފުއްދުމުގެ ފާފައެއް. މިކަމަކީ މަސްތުވާތަކެއްޗަށް ދެވިހިފާ ފަދައިން ދެވިހިފާ ޢަމަލެއްކަމަށް މިކަން ދިރާސާ ކުރާ ފަރާތްތަކުން ބުނަމުން ދާއިރު، މިކަމުން ސަލާމަތް ވުމަށް އިސްލާމީ ނަޒަރަކުން ކަންކަން ކުރަންވީ ގޮތް ބަޔާންކޮށްދެއްވުން އެދެމެ. މިކަމުގެ ތަފްޞީލީ ޖަވާބެއް ދެއްވުމަށް ވަރަށް ބޮޑަށް އެދެމެ. އާދެ، ތީ އެފަދަ ފިލްމުތައް، އެފަދަ މަންޒަރުތައް ބެލުން ކޮންމެ ގޮތެއްވިޔަސް އެއްލޮލުން ކުރެވޭ ފާފަ. އެ ފާފަ ކުރަނީ ހަމައެކަނި ފިރިހެނުން އެކަންޏެއް ނޫން. އަންހެނުން ވެސް ހަމަ އެ ފާފަ އެބަ ކުރޭ ވަރަށް ގިނަ ބަޔަކު. އަދި އަންހެނުން ވެސް ހަމަ އެ ބެލުމުގެ ސަބަބުން އެ މީހުންނަށް ވެސް ހަމަ އެ ވަބާ އެބަ ކުރިމަތިވޭ. އެ މީހުންނަށް ވެސް އެބަ އެ ވަބާ ކުރިމަތިވޭ އަމިއްލަ އެދުން ފުއްދުމުގެ ބައި. އެމަ ފިރިހެނުން އެކަންޏެއް ނޫން އެކަން މި ކުރަނީ. އެމަ ދެން ކޮންމެ ގޮތެއްވިޔަސް ލޮލުން ކުރެވޭ ފާފަ، އެއީ ލޮލުން ކުރެވޭ ޒިނޭ އެއީ އެކަން ކުރުން. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަވޭ ލޮލުން ޒިނޭ ކުރެވޭ ކަމަށް. ލޮލުން ޒިނޭ ކުރެވޭ ކަމަށް އެއޮތީ ބަޔާން ކުރައްވާފަ. އެއީ އާދަމުގެ ދަރިޔާގެ މައްޗަށް ޒިނޭގެ މިންވަރެއް ވަނީ ﷲ ލިޔުއްވާފައޭ. ލޮލުން ކުރެވޭ ޒިނޭއަކީ އެކަމަށް ބެލުމޭ، އެފަދަ މަންޒަރުތަކަށް ބެލުމޭ. ކަންފަތުން ކުރެވޭ ޒިނޭއަކީ އެފަދަ ވާހަކަތައް އަޑުއެހުމޭ. ފައިން ކުރެވޭ ޒިނޭއަކީ އެފަދަ ކަންތައްތައް ކުރުމަށްޓަކާ ހިނގާފަ ދިއުމޭ. އެކަން ތަޞްދީޤު ކުރާނީ އޭނަގެ އައުރަ ގުނަވަނޭ. އެކަން ތަޞްދީޤު ކުރާނީ އޭނަގެ އައުރަ ގުނަވަނޭ. އެގޮތަށް ޙަދީޘް ކުރައްވާފަވަނީ ހަމަ އެފަދައިން ކީރިތި ޤުރުއާނުގެ ދެ އާޔަތްވެސް އޮތީ ފިރިހެނުންނަށްވެސް ބެލުންތައް ތިރިކުރުމަށް އަންގަވާފަ. وَقُل لِّلْمُؤْمِنِينَ يَغُضُّوا مِنْ أَبْصَارِهِمْ. މުއުމިނު ފިރިހެނުންތަކުންނަށް ކަލޭގެފާނު ވިދާޅުވާށޭ އެމީހުންގެ ބެލުންތައް ތިރިކުރުމަށް، وَيَحْفَظُوا فُرُوجَهُمْ، އަދި އެމީހުންގެ އައުރަ ގުނަވަން ރައްކާތެރިކުރުމަށް ވިދާޅުވާށޭ. وَقُل لِّلْمُؤْمِنَاتِ يَغْضُضْنَ مِنْ أَبْصَارِهِنَّ، އަދި މުއުމިނު އަންހެންތަކުންނަށް ވެސް ކަލޭގެފާނު ވިދާޅުވާށޭ ބެލުންތައް ތިރިކުރުމަށް، وَيَحْفَظْنَ فُرُوجَهُنَّ، އަދި އެކަނބަލުންގެ އައުރަ ގުނަވަންތައް ވެސް ރައްކާތެރިކުރުމަށް ވިދާޅުވާށޭ. މިއޮތީ އަންގަވާފަ ޤުރުއާނުގަ ވެސް. އެހެންމަ ބެލުންތައް ރައްކާތެރި ކުރަން އެބަ ޖެހޭ އަޅުގަނޑުމެން. ލޯތައް ސަލާމަތް ކުރަން އެބަ ޖެހޭ އެފަދަ ކަންތައްތަކުން. އެ ކަންތައްތައް ބެލީމަ އެ ޝައުގު އުފެދިގެން އެދަނީ އެކަމަށް، މަގުފަހިވެގެން އެދަނީ އެކަމަށް. ދެން އެކަން ކުރުމުގެ ސަބަބުން ނިކުންނަ ބައިވަރު ގެއްލުންތައް އެބަ ހުރި. މިސާލަކަށް ކާވެނި މަތިން ފޫހިވުމާ، ނުވަތަ ފިރިހެނުން އޭނާގެ އަނބިމީހާގެ މަތިން ފޫހިވުމާ، އަނބިމީހާ ކަމުގަ ވާނަމަ ފިރިމީހާގެ މަތިން ފޫހިވުމާ، ނުވަތަ ކާވެނި ނުކޮށް ހުރި މީހެއް ކަމުގަ ވާނަމަ ކާވެނި ކުރާހެން ނުވުމާ، މި ބާވަތުގެ ބައިވަރު ގެއްލުންތައް ކުރިމަތިވެގެން އެބަ ދޭ. ދެން މީގެ ހައްލަކީ ކޮބާ؟ ހައްލަކީ އެ ވަބާއިން ސަލާމަތް ނުބެލުން، އެ އެއްޗިތައް ނުބެލުން. އެކަން ހުއްޓާލުން، ބެލުން ހުއްޓާލުން. ބަލާ ހިތްވިޔަކަސް ހަމަ އޭނާއަށް ހަމަ ސިނގިރޭޓު ބުއިން ދޫކޮށްލާ ފަދައިން އޭނާއަށް އެ ބެލުން ދޫކޮށްލެވިދާނެތާ، އެ ބެލުން. ބެލުން ދޫކޮށްލެވިދާނެ. ދެން ހަމަ އެފަދައިން އޭނާ ކާވެނި ނުކޮށް ހުރި މީހެއް ކަމުގަ ވެއްޖެއްޔާ އޭނާ ގިނަ ގިނައިން ރޯދަ ހިފުން. ގިނަ ގިނައިން ރޯދަ ހިފާ އެ ޝަހުވާނީ ޣަރީޒާ، އެ ޝަހުވަތްތެރިކަމަށް ޣަރީޒާ ފިނިކުރުން. އެއީ އޭނާ ކުރެވެން އޮތް ކަންތައްތައް އެއީ. ދެން ހަމަ އެފަދައިން ގިނަ ހެޔޮ ކަންތައްތަކުގަ އޭނާ މަޝްޣޫލުވުން، ހެޔޮލަފާ ރަނގަޅު އެކުވެރިންނާއެކުގަ ވަގުތު ހޭދަކުރުން، ޤުރުއާން ކިޔެވުން، ޒިކުރުތައް ގިނަ ގިނައިން ކުރުން، އަޅުކަންތައްތައް، ސުންނަތް ކަންތައްތައް ގިނަ ގިނައިން ކުރުން. މި ބާވަތުގެ ކަންތައްތައް ކުރީމަ އެފަދަ ކަންތައްތަކުން ދުރުވާނެ. ޚާއްޞަކޮށް ނަމާދު، ސުންނަތް ނަމާދުތައް ގިނަ ކުރުން. އެއީ ޤުރުއާނުގަ އެބަ އޮތް ﷲ އަންގަވާފަ، އަދި ނަމާދު، ފަރުޟު ނަމާދުތަކަށް ފުރިހަމައަށް ރައްކާތެރިވުން. ﷲ އޮތީ ޤުރުއާނުގަ އަންގަވާފަ، إن الصلاة تنهى عن الفحشاء والمنكر. ހަމަކަށަވަރުން ނަމާދަކީ އެއީ ހުރިހާ ނުބައި ކަންތައްތަކުންނާ ފާޙިޝް އެންމެހާ ކަންތައްތަކުން މީހާ ސަލާމަތްކޮށްދޭ ކަމެކޭ ނަމާދަކީ. އެހެންމަ ނަމާދު ރަނގަޅަށް ކުރޭ، ސުންނަތް ނަމާދުތަކަށް ރައްކާތެރިވެ، ފާޙިޝް ޢަމަލުތަކުން އޭނާ ރައްކާތެރިވާނެ އިންޝާﷲ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ރަށްރަށުގަ އޮންނަ އެކިއެކި މި ރަށްރަށުގަ މި ހިނގާ މުންކަރާތްތަކާ ބައިވެރި ނުވުމަކީ މުޖުތަމަޢާ ނުގުޅި އުޅުން ކަމުގަ އެ ރަށްރަށުގަ އުޅޭ ބައެއް މީސްމީހުން އެބަ ބުނޭ. އަދި އެފަދަ މުންކަރާތްތަކުގަ ބައިވެރި ނުވުމަކީ ހަރުކަށި ފިކުރު ކަމުގައި ވެސް ބުނޭ. މިސާލަކަށް، ޢީދުތަކުގަ އޮންނަ މުންކަރާތްތަކާ އަދިވެސް އެފަދަ ދުވަސްތަކުގަ ބާއްވާ މިއުޒިކީ އެކި އެކި ހަރަކާތްތަކުގަ ބައިވެރި ނުވުމުން މި ލޭބަލް އެބަ ޖަހައޭ. އެހެންވީމަ ސުވާލަކީ، އެފަދަ މުންކަރާތްތަކުގަ ބައިވެރި ނުވުމަކީ މުޖުތަމަޢާ ނުގުޅި އެކަހެރިވުން ކަމުގަ އަދި އެއީ ހަރުކަށި ވުން ކަމުގަ ދީނީ ނަޒަރަކުން ބެލެވިދާނެތޯއޭ؟ އާދެ، ނުބެލެވޭނެ. މިހާރު އެފަދަ ނުބައި ކަންތައްތައް އޮވެއްޖިއްޔާ އޭނަ އެކަނިވެސް ދިރިއުޅޭ ރަނގަޅަށް އޮތީ. އެ ކަންތައްތައް ތެރެއަށް ނުވަންނާށޭ. މިހާރު އެ މުޖުތަމަޢު އެފަދަ ކަންތައްތަކުގެ ތެރެއަށް ނުވަނީމަ ހަރުކަށި ފިކުރުގެ ލޭބަލެއް ޖަހާނެ ކޮން ބައެއް؟ އެމީހުން އެ ބަލާ، އެ ޖަހާ ލޭބަލަކަށް އަޅުގަނޑު ބަލަން ޖެހޭތަ؟ އަޅުގަނޑު ބަލާކަށް ނުޖެހޭ. ބަލާކަށް ނުޖެހޭ. ފުރަތަމަ މުއުމިނު މީހާގެ ސިފަތަކުގެ ތެރޭގަ އެބައާދޭ، ولا يخافون لومة لائم. އެމީހުންނަކީ މަލާމަތްކުރާ މީހެއްގެ މަލާމާތަކަށް ޖެހިލުންވެސް ވާ ބައެއް ނޫނޭ އެމީހުންނަކީ. އެޔަކަށް ބެލުމެއް، އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންތައްތަކުގެ ނަތީޖާ ލައްވާ ފަރާތަކީ. وإلى الله عاقبة الأمور. ހުރިހާ ކަމެއްގެ ނަތީޖާ އޮތީ ﷲ ގެ ޙަޟްރަތު. އެކަލާނގެ ކަންތައްތަކުގެ ނަތީޖާ ލައްވާ ފަރާތް އެއީ އޭނަ އެކަންކަމުން ސަލާމަތްވީމާ، އޭނަ އެކަން ނުބައި ނަމެއް ނުބައި ކަންތައްތަކެއް ނާންނާނެ އޭނާއަކަށް. ރަށްރަށުގަ ތިބޭ ޢިލްމުވެރިންނާ، މުރުއްވަތްތެރިންނާ، އަޚުލާޤު ރަނގަޅު މީހުން، އެމީހުންނާ ދިމާ ކާކު ނުބައި އިނގިއްޔެއް ދިއްކުރަނީ؟ އެ ނުލަފާ މީހުންނަކަށް ވެސް ނުކެރޭ މީހުންނާ ދިމާކަށް ނުބައި އިނގިލި ދިއްކުރާކަށް. އެ ނުބައި މީހުންނަށޭ ނުބައި އިނގިލިތައް އެ ދިއްކުރަނީ މީހުން. ހަރުކަށި ފިކުރު ގާމު އެ ރަނގަޅަށް މި އުޅޭ މީހުން ދީންވެރި، އަޚުލާގު ރަނގަޅު، އިއްފަތްތެރި، މުރުއްވަތްތެރި މީހުން. އެ މީހުންނާ މީހުން އެބަ ބުނޭތަ މީ ހަރުކަށި މީހުންނޭ މީ. އެ ނުބައި ނަންތަކާ ނުބައި ލަޤަބުތަކާ މި ހުރިހާ އެއްޗެއް މި އަންނަނީ އެ ހަމަ ނުބައި މަގުން ދާން ބޭނުންވާ މީހުންނަށޭ. ނުބައި މަގުން ދާން ބޭނުންވާ މީހުންނަށް އެ ރަނގަޅަށް އުޅެން ބޭނުންވާ މީހާ އެ ހުރިހާ ކަމަކާ ދުރުވާނެ. އެ ހުރިހާ ކަމަކާ ދުރުވާނެ. އަދި އެމީހުން ދުރުވުމަކުން މުޖުތަމަޢު އެމީހުން ވަކި ގޮތަކަށް ލޭބަލެއް ނުކުރާނެ. އެއީ މުޖުތަމަޢަށް އެނގޭނެ އޭނާއަކީ ރަނގަޅު މީހެއްކަން، އޭނާ ރަނގަޅު މީހެއްކަން އެމީހުން ބަލައިގަންނާނެ. އަޅުގަނޑުމެން ހަމަ އުޅޭ ކޮންމެ މުޖުތަމަޢެއްގަ ވެސް އެ ކުރެވޭ ނުބައި ކަންތައްތަކާ އެތާ އުޅޭ މީހުންނަށް ވެސް އެނގޭނެ އެކަމުގެ އޭނައެއް ނުވާނެކަން ބައިވެރިއެއް. އެއީ އޭނަ އެކަށީގެންވާ ކަމެއް ނޫންކަން އެއީ. އަދި އެފަދަ ކަމެއްގައި އެފަދަ ރަނގަޅު މީހަކު ބައިވެރިވެއްޖިއްޔާ އެމީހުންނަށް، އެމީހުން ދެކޭ އައިބެއްގެ ގޮތުގައި މުޖުތަމަޢުގެ އަހުލުވެރިން. މާނައަކީ މުޖުތަމަޢުގަ ހިނގާ މުންކަރާތްތަކުގަ އެ މުޖުތަމަޢުގަ ތިބޭ ރަނގަޅު ހެޔޮލަފާ މީހަކު ބައިވެރިވެއްޖިއްޔާ، މުޖުތަމަޢުގަ އުޅޭ އެކަ ނުބައި މީހުންނަށްވެސް އެއީ އައިބެއްކަމުގަ ފެނޭ. އެ ކީއްވެގެން؟ ﷲ އެކަން އެގޮތަށް ލައްވާފައިނީ. ﷲ އެކަން އެގޮތަށް ލައްވާފައިނީމަ އައިބެއްގެ ގޮތުގަ މީސްތަކުން ދެކޭނެ. ރަނގަޅު މީހާ، ރަނގަޅު މީހަކު އެ ހެޔޮލަފާ ރަނގަޅު މީހަކު، އަޚުލާގު ރަނގަޅު މީހަކު، އޭނަ ގޮސް ބޮޑުބެރު ޖަހާ ތަނަކަށް ގޮސް ބަބުރު ލަވަޔަށް ނުލަފާ ވައްތަރުތައް ޖައްސާ ނަށާގަތީމާ، އެތާ ތިބޭ މީހުންނަށް ވެސް އަޖާބެއްކަމުގަ އެމީހުން ވެސް ދެކޭނެ. އެމީހުން ދެކެ ބޮޑު އައިބެކޭ، އޭނައަކީ މުރުއްވަތްތެރި އަޚުލާގު ރަނގަޅު މީހެކޭ، އޭނަ އެކަށީގެންވާ ކަމެއް ވެސް ނޫނޭ އޭނަ އެ ކުރަނީކީއެއް. އެހެންމާ އެ މުޖުތަމަޢުގަ ހިނގާ އެފަދަ ކަންތައްތަކުގަ އެ ހެޔޮލަފާ ރަނގަޅު ދީންވެރި މީހުން، އެމީހުން ބައިވެރިނުވުމަކުން އެމީހުންނަށް ލޭބަލެއް ނުވާނެ އެއްގޮތަކަށް ވެސް. އެއީ ހަމަ ނުބައި ފިކުރެއް ތީ. އަސްލު ހަގީގަތުގަ ތިގޮތަށް ވިސްނެނީ ވެސް އެ ކަންތައްތައް ކުރާ ހިތްވާ މީހުންނޭ. އެކަންތައް އެ ތިމަން އެކަންތައް އެގޮތަށް ނުކޮށް ހުރީމަ ތިމަންނަ އެމީހުން ސިފަ ކުރާނީ ހަރުކަށި ފިކުރުގެ މީހެއް ގޮތުގައޭ، މުޖުތަމަޢާ ގުޅުން ކެނޑިފައިވާ، ކަނޑާލާފައިވާ މީހެއް ގޮތުގައޭ. އެއީ އެކަން ކުރާ ހިތްވާ މީހާގެ ހިތަށް އަރާ އެއްޗެއް އެއީ. އެކަމަކު އެ ހެޔޮލަފާ މީހާގެ ހިތަކަށް ނާރާނެ އެކަހަލަ އެއްޗެއް. އަދި މީހުން ވެސް ދެކޭނެ އޭނާއާ ދޭތެރޭ ގޮތަކަށް، އެގޮތަށް ކަންތައް ކޮށްފަ ބަލާލަބަލަ. ރަނގަޅު މީހެއް ގޮތުގަ، އަޚުލާގު ރަނގަޅު މީހެއް ގޮތުގަ، ދީންވެރި މީހެއް ގޮތުގަ ހުރެފަ ދެން ބަލާބަލަ މީހުން ގޮތަށް ދެކޭތޯ، ނޫނީ އެގޮތަށް މީހުން ސިފަ ކުރޭތޯ، އޭނާ ލޭބަލް ކުރޭތޯ ބަލާބަލަ. ނުވާނެ. އާދެ. އާދެ. މިރޭ އަޅުގަނޑުމެން ޕްރޮގްރާމް ނިންމާލާ ވަގުތު މިވަނީ ޖެހިފަ. ދެން އިތުރު ސުވާލަކަށް ނުގޮސް މި ޕްރޮގްރާމް މިރޭ އަޅުގަނޑު މި ނިންމާލަނީ. އަދިވެސް އަޅުގަނޑުމެންނަށް އެބަ ވޭ ސުވާލުތަކެއް ލިބިފަ. އެހެން ނަމަވެސް މިރޭ ހަމަ ވަރަށް ގިނަ ސުވާލުތަކަކަށް މި ޖަވާބު ޝޭހު އެ އެރުވި. އިންޝާﷲ ދެން އަންނަ އެޕިސޯޑެއްގަ ދެން ކުރިއަށް ހުރި ސުވާލުތަކާގެން ކުރިއަށްދާނެ ވާހަކަ ދަންނަވާލަން. މި ޕްރޮގްރާމް އަޑުއެއްސެވީތީ އަދި ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. جزاكم الله خيرا. ދުޢާއަކީ އަޅުގަނޑަކީ މި ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.